హరే కృష్ణ. భక్తులందరికీ స్వాగతం. హరే కృష్ణ. రాధా గోవిందాలయం తరఫున అందరికీ కూడా స్వాగతం, సుస్వాగతం, ప్రణామాలు. నిన్నటి అధ్యాయంలో మనం ఏం చెప్పుకున్నాం? ఆఖరి శ్లోకంలో నిన్నటి అధ్యాయంలో ఏవం బుద్ధే పరం బుద్ధ్వా సంస్థభ్యాత్మానమాత్మన జహి శత్రు మహాబాహు కామరూపం దురాసదం. గొప్ప బాహువులు గల అర్జున, ఈ విధంగా లౌకికాలైన ఇంద్రియాల కంటేను, మనస్సు కంటేను, బుద్ధి కంటేను ఆత్మ అతీతం అని తెలుసుకొని, మానవుడు ఆత్మ అతీతం, మనసు, బుద్ధి, ఇంద్రియాలు వీటికి పరమైందనమాట ఆత్మ. కానీ అన్నీ నేనే అనుకుంటున్నది. అది ఎందుకు అనుకుంటున్నది? మన ప్రకృతి గుణాల స్వభావం దాని మీద పడుతున్నది. దానివల్ల తను మర్చిపోతున్నది అనమాట. మర్చిపోయి అన్నీ నేనే చేస్తున్నాను, నేనే అనుకుంటున్నది. అంతేగాని ఆత్మపరమైనది. మనసుని కంట్రోల్ చేసుకోవాలి, ఇంద్రియాలని కంట్రోల్ చేసుకోవాలి. ఇంద్రియాలని ఎవరు కంట్రోల్ చేయాలి? మనసు కంట్రోల్ చేయాలి. మనసును బుద్ధి కంట్రోల్ చేయాలి. ఇంద్రియాల కన్నా మనసు శ్రేష్టం, మనసు కన్నా బుద్ధి శ్రేష్టం, బుద్ధి కన్నా ఆత్మ శ్రేష్టమే. కాబట్టి ఆత్మని పరిరక్షించుకునేందుకు మనం చూసుకోవాలి అని చెప్పదని మనకి భగవంతుడు నిన్న చెప్పారు ఆఖరి శ్లోకంలో. బుద్ధి కంటే ఆత్మ అతీతం అని తెలుసుకుని మానవుడు అత్యున్నతమైన ఆధ్యాత్మిక బుద్ధిచే, కృష్ణ చైతన్యముచే మనస్సును నిశ్చలమనర్చుకొని ఆ విధంగా ఆధ్యాత్మిక బలమును సంపాదించుకొని అణపశక్యంగానటువంటి కామం అనే శత్రువును జయించాలి. కామం కోరిక అనే శత్రువుని జయించాలి. ఆ కోరిక మూలంగానే మనకు అన్నీ కూడా అంతఃకల్మషాలన్నీ కూడా కలుగుతూ ఉన్నాయి. నువ్వు ఎప్పటి నుంచో పేర్చుకొని పోతూ వస్తూ ఉన్నాం. మానవ జన్మలోకి వచ్చాం. మానవ జన్మ కూడా ఎన్నోసార్లు ఎత్తుంటాం. ఆ కర్మలన్నీ కూడా పోగు చేసుకుంటున్నాం మనం. ఒక రాయిలాగా ఒక లేయర్ మీద ఒక లేయర్, ఒక లేయర్ మీద ఒక లేయర్ అలా పడుతూ ఉన్నాయి. వాటన్నింటినీ కూడా తొలగించుకొని మనం శుద్ధ భక్తిలోకి ప్రవేశించాలి. దానికి ఎవరు హెల్ప్ చేయాలి? గురువుల హెల్ప్ కావాలి, శుద్ధ భక్తుల హెల్ప్ కావాలి. వాళ్ళ కృప ఉంటేనే మనం గురువుల కృపతో మనం భగవంతుడి కృపకి పాత్రలు కాగలుగుతాము. కాబట్టి ఇంద్రియాలన్నింటినీ కూడా జయించాలి. ఈ కామం అనే కోరికతో నిండి ఉంటాయి ఇంద్రియాలన్నీ కూడా. ఆ కామం అనే కోరికతో నిండి ఉంటాయి. కాబట్టి ఆ ఇంద్రియాలు ఏ ఇంద్రియం ప్రకోపిస్తున్నా సరే మనకి తెలుస్తుంది. దాన్ని మనం ఏ విధంగా కంట్రోల్ చేసుకోవాలి? భగవంతుడి సేవ చేస్తున్నప్పుడు కంట్రోల్ చేసుకోగలుగుతాము అని నిన్నటి అధ్యాయంలో తెలుసుకున్నాం. ఇప్పుడు నాలిక ఎప్పుడు పడితే అప్పుడు అడుగుతూ ఉంటుంది, నాకు ఇది తినాలని ఉంది, అది తినాలని ఉంది. తడవకి వెళ్ళి డబ్బా దగ్గరికి వెళ్ళి నోట్లో వేసుకొని వస్తూ ఉంటారు. అది తప్పు. శాస్త్ర ప్రకారం అది కరెక్ట్ కాదు. భగవంతుడికి నివేదన చేసినప్పుడు మనం కూడా దాన్ని స్వీకరించాలి. అది పద్ధతి అన్నమాట. ఏది నివేదన చేసినా సరే, ఏది తింటున్నా సరే భగవంతుడికి నివేదన చేయాలి. దానికి ఒక పద్ధతి, ఒక టైము అన్నీ కూడా శాస్త్ర ప్రకారంగా మనకి ఏర్పాటు చేశారు. ఆ ఏర్పాటు ప్రకారంగా మనం కనుక నడుచుకుంటే మనము శుద్ధ భక్తిలోకి ప్రవేశించగలుగుతాం, భగవంతుడి కృపకు పాత్రలు కాగలుగుతాము అని చెప్పినని నిన్నటి అధ్యాయంలో ఊరికే నేను ఉపమానానికి నాలుగు చెప్పాను. ప్రతి ఇంద్రియం కూడా ప్రకోపిస్తూ ఉంటుంది. కళ్ళు అడుగుతూ ఉంటాయి, చెవులు ఏ టైంలో ఏది ఎప్పుడు ఎంతసేపు చేయాలి అన్నది మనము మనసు ఫస్ట్ మనసులో కోరిక కలుగుతుంది. బుద్ధి కంట్రోల్ చేయాలి దాన్ని. ఇప్పుడు కాదు, ఇది సరైన సమయం కాదు అని బుద్ధి కంట్రోల్ చేయాలి దాన్ని. ఆ విధంగా మనం మన జీవితాన్ని మలుచుకొని శుద్ధ భక్తులుగా మారడానికి ప్రయత్నం చేయాలి అని చెప్పినాను నిన్నటి అధ్యాయంలో తెలుసుకున్నాం. మనము ఈరోజు అధ్యాయంలో మనము చతుర్థ అధ్యాయం జ్ఞానయోగంలో మనం చెప్పుకుందాం దీని గురించి. ఫస్ట్ మంగళాచరణం చేసి ఓం అజ్ఞానతిమిరాంధస్య
ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरुन् वैष्णवांश्च श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगणललिता श्रीविशाखान्वितांश्च हे कृष्ण करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्ता राधा कान्ता नमोऽस्तुते तप्त काञ्चन गौराङ्गी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्यति नामिने नमस्ते सरस्वते देवे गौरवाणि प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण। మళ్ళీ ఇది ప్రాబ్లం అయిందమ్మా, ఈ స్క్రాల్ అయిపోతున్నది ఏంటో స్క్రీన్. మాతాజీ నన్ను షేర్ చేయమంటారా? షేర్ చేయమ్మా, ఒక్క క్షణం ట్రై చేస్తాను, కుదరకపోతే షేర్ చేయదు కానీ. నేను మళ్ళీ స్క్రీన్ షేర్ స్టాప్ చేసి మళ్ళీ ఓపెన్ చేసుకుంటాను. हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे कृष्ण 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 हरे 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 राम राम हरे हरे।
ఆ, షేర్ చేయాల్సిందేనమ్మా. ఏదో ప్రాబ్లం అయింది, మళ్ళీ చూస్తాం దీని సంగతి. షేర్ చేయమ్మా. మీరు స్టాప్ షేర్ చేస్తే నేను షేర్ చేస్తా మాతాజీ. ఓకే, స్టాప్ చేశాను, షేర్ చేయమ్మా. స్క్రీన్ కొంచెం పెద్దగా పెద్దగా పెట్టుమా. ఫుల్ స్క్రీన్ చేయి. ఇంకొంచెం పెద్దగా రాదా? స్క్రీన్ పెద్దగా రాదా? ఫుల్ స్క్రీన్ లోనే ఉంది మాతాజీ. ఓకే. ఓకే, ఇప్పుడు మనకి ఈ అధ్యాయంలో ఏం చెప్తున్నారు? నిష్కామ కర్మయోగం పురాతనమైంది అని చెప్పినని 1వ శ్లోకం నుంచి 3వ శ్లోకం వరకు చెప్పుకుంటాం మనము. తర్వాత 4 నుంచి 5 వరకు ఎప్పుడో పుట్టిన వివస్వానుడికి నువ్వు గీతను ఎట్లా బోధించావు అది అని చెప్పనని భగవంతుడిని అడుగుతారనమాట. ఈ భగవంతుడు చెప్తారు, సూర్యుడికి నేనే ఇచ్చాను. వివస్వానుడు అంటే సూర్యుడు. సూర్యుడికి నేనే ఇచ్చాను ఈ జ్ఞానాన్ని అని చెప్తారు. చెప్తే ఈ జ్ఞానాన్ని నువ్వెట్లా ఇచ్చావు? నువ్వు నాతో పాటే కదా పుట్టింది, నేను నిన్ను చూస్తూనే ఉన్నాను, నువ్వు నాకు ఎట్లా ఎట్లా సూర్యుడికి ఎట్లా ఇచ్చావు? ఎప్పటి నుంచో ఉన్నాడు సూర్యుడు అని చెప్పినని అడుగుతారనమాట. అడిగితే నా జన్మకర్మలు దివ్యమైనవి, వాటిని తెలుసుకున్న వాళ్ళకి మళ్ళీ జన్మ అనేది ఉండదు అని చెప్పినని భగవంతుడు చెప్తారు. కర్మ, అకర్మ, వికర్మ, వాటి గతులేంటి అని చెప్పిన విషయాన్ని కూడా ఈ అధ్యాయంలో చెప్పుకుంటాం మనము. బుద్ధిమంతుని నిష్కామ కర్మాచరణం గురించి చెప్పుకుంటాం. ద్రవ్యయజ్ఞం కన్నా కూడా జ్ఞాన యజ్ఞం ఎంతో శ్రేష్టమైంది, జ్ఞానంతో కర్మయోగం ఆచరించు, యుద్ధం చెయ్యి అని చెప్పనని ఈ అధ్యాయంలో భగవంతుడు చెప్తున్నారు. జ్ఞానయోగ వైశిష్యం గురించి ఈ అధ్యాయంలో చెప్పుకుంటాం మనం. ఇప్పుడు ఓం శ్రీ పరమాత్మనే నమః. అథ చతుర్థాధ్యాయः జ్ఞానయోగः. శ్రీభగవానువాచ ఇమం వివస్వతే యోగం ప్రోక్తవానహమవ్యయం వివస్వాన్మనవే ప్రాహ మనురిక్ష్వాకవే అబ్రవీత్. కృష్ణ భగవానుడు చెప్తున్నారు అనమాట. ఏం చెప్తున్నారు? నశింపులేనట్టి ఈ యోగ శాస్త్రాన్ని నేను సూర్యదేవుడు వివస్వానునికి బోధించాను. వివస్వానుడు దానిని మానవ జాతి తండ్రి అయిన మనువుకు బోధించారు. మనువు ఇక్ష్వాకునికి బోధించారు అని చెప్పనని కృష్ణ భగవానుడు చెప్పారు. ఈ జ్ఞానాన్ని నేను సూర్యదేవుడికి ఇచ్చాను, సూర్యదేవుడు వివస్వానుడికి ఇచ్చారు. వివస్వంతుడు అంటే ఆయన కుమారుడు. ఆయనేమో మనువుకి ఇచ్చారు, మనువేమో ఇక్ష్వాకుడికి ఇచ్చారు. ఇక్ష్వాకు కుల తిలక అని పాడతాం కదా, ఎవరు? రాముల వారి వంశం, ఇక్ష్వాకు వంశం. ఆ ఇక్ష్వాకు మహారాజుకి ఇచ్చారు. అంటే సూర్యుడు కూడా రాజర్షి అనమాట, గొప్ప రాజు ఆయన సూర్యుడు కూడా. తర్వాత వీళ్ళందరూ కూడా రాజర్షులే. వీళ్ళందరూ కూడా ఒకళ్ళ తర్వాత ఒకళ్ళ జ్ఞానాన్ని పొంది ఆ జ్ఞానం ప్రకారంగా వాళ్ళు పరిపాలన చేసేవాళ్ళు అనమాట మొత్తం. అట్లా రాజులందరూ కూడా ఆ జ్ఞానాన్ని కలిగి ఉన్నారు అని చెప్పనని చెప్పారు ఇక్కడ. మనువు తిరిగి దాన్ని ఇక్ష్వాకునికి ఇచ్చారు. మనువు అంటే ఏంటంటే మనువు
మన్వంతరే అని చెప్పుకుంటాం, మనం దీంట్లో చెప్పుకుంటాం కదా, మన సంకల్పంలో మన్వంతరే కలిగే ప్రథమ పాదే జంబూద్వీపే భరతవర్షే భరతఖండే అని చెప్పుకుంటాం కదా. అది ఆ మనువు రాజు నుంచి మన మనుషులందరూ కూడా వచ్చామన్నమాట. అందుకే మనుషులం మనం. ఆ మనువు నుంచి వచ్చినటువంటి వాళ్ళం. మనువేమో ఇక్ష్వాకుడికి ఇచ్చారు. ఆ ఇక్ష్వాకు నుంచి మొత్తం రాజులు ఒకళ్ళ తర్వాత ఒకళ్ళు ఒకళ్ళ తర్వాత ఒకళ్ళు ఆ పరంపరలో ఆ జ్ఞానాన్ని పొందారు. ఆ జ్ఞానాన్ని పొంది వాళ్ళు ఆ జ్ఞానంతో పరిపాలన విధానం అంతా కూడా ధర్మంగా పరిపాలన చేసేవాళ్ళు అనమాట అని సూర్యుడు చెప్పారు. సూర్యుడు చెప్తే నెక్స్ట్ అమ్మా. ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదుః సకాలే నేహ మహతా యోగో నష్ట పరంతప. ఈ దివ్య జ్ఞానం ఆ విధంగా గురు శిష్య పరంపర ద్వారా స్వీకరించబడింది. రాజర్షులు దాన్ని ఆ విధంగా అర్థం చేసుకున్నారు. కానీ కాలక్రమంలో పరంపర క్షీణించిపోయింది. అందుకే ఈ యోగము నశించినట్లు కనిపిస్తుంది. అదేమైంది? ఈ జ్ఞానం ఏంటంటే పరంపర ద్వారా ఒకళ్ళ తర్వాత ఒకళ్ళకి ఒకళ్ళ తర్వాత ఒకళ్ళకి ఇవ్వబడింది అనమాట. కొంతకాలం అయిన తర్వాత అది క్షీణించడం మొదలైంది. అది క్షీణించిపోయింది. 6వ మన్వంతరంలో సత్యవ్రతుడు సూర్యుడి పుత్రుడిగా వివస్వంతుడిగా జన్మించారు. 6వ మన్వంతరం. ఇప్పుడు మన ఈ మన్వంతరం ఇదేంటంటే వైవస్వత మన్వంతరం మనం ఇప్పుడున్నది. 7వ మన్వంతరం ఇది మంది. అది అంటే ప్రతి దీనికి కూడా మనువు మారిపోతూ ఉంటారనమాట. ఏడవది ఇప్పుడు జరుగుతున్నది మనకి. అది ఆ మన్వంతరంలో వైవస్వతుడు జన్మించారు. తర్వాత ఆ జ్ఞాన కాలం చక్రంలో అది అదృశ్యమైపోయింది. కొంతకాలం గడిచిన తర్వాత అది కొంచెం కొంచెంగా అదృష్టం అయిపోతాం మొదలుపెట్టింది అనమాట. ఇప్పుడు నది ప్రవహిస్తూ ఉంది, కొన్ని పాయలవుతుంది. ఆ పాయలు మళ్ళీ కొంచెం కొంచెంగా క్షీణించి మళ్ళీ సన్నగా ఒక పాయ అయిపోతుంది. లాస్ట్కి ఆ పాయ కూడా ఎండిపోతుంది అనమాట. అట్లా అయిపోయిందనమాట. అది లైన్గా ఒకే పద్ధతిలో ప్రవహించాల ఆ జ్ఞానం. కొంత కాలం వచ్చేటప్పటికి అది క్షీణించిపోయింది. కొంత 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 కొంచెం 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 కొంచెం. ఇప్పుడు మన పూర్వీకులు ఉన్నటువంటి జ్ఞానం మనకి లేదు ఇప్పుడు. ఆ పూర్వీకుల జ్ఞానం వాళ్ళది కొంచెం కొంచెంగా ఒకళ్ళ తర్వాత ఒకళ్ళకి వచ్చేటప్పటికి అది తగ్గుతూ వస్తుంది. తగ్గుతూ వచ్చేసి పద్ధతులు కానీ ఏవి కానీ అన్నీ కూడా క్షీణించిపోతాయి. అలా ఈ జ్ఞానం కూడా క్షీణించిపోయింది. పరంపరలో నష్టమైంది. ఆధ్యాత్మికమైనది, వైదికమైనది, అన్నీ పండగలు కానీ అన్నీ కూడా మనకి పురాణాల్లో ఉన్నాయి. కానీ అవన్నీ కూడా మనకి ఆ జనరేషన్స్ మారే కొద్దీ ఒక్కొక్కటి కూడా మార్పు చెందుతూ మాయమైపోయినాయి పద్ధతులన్నీ కూడా మనవి. అన్నీ కూడా చెప్పబడేవి మనకి. పెద్దవాళ్ళకి మూలికలు ఎట్లా ఎట్లా ఈ రోగాన్ని తగ్గించాలి, ఏ విధమైన ఆహారం తీసుకోవాలి, ప్రతిదీ కూడా మనకి శాస్త్రంలో ఉన్నది. ఆ శాస్త్రాన్ని ఫాలో అయ్యేవాళ్ళు. ఆ శాస్త్రం ఏంటంటే అది ఒకళ్ళ నుంచి ఇంకొకళ్ళకి వచ్చేటప్పటికి అది తగ్గిపోతూ వచ్చింది. పూర్తిగా చెప్పలేవాళ్ళు సంపూర్ణంగా. చెప్పనందువల్ల తగ్గిపోతూ వచ్చిందనమాట. వీళ్ళు తీసుకోవడం కూడా సరిగ్గా తీసుకునేవాళ్ళు కూడా. ఆ విధంగా శాస్త్రము నష్టపోయింది. జ్ఞానం కాస్త అంతరించిపోయింది. నెక్స్ట్. ఇప్పుడు సూర్యదేవునికి కృష్ణ భగవానుడు గీత ఎప్పుడు బోధించారు? ఇప్పుడు యుగాల గురించి చెప్పుకుందాం మనం. యుగ చక్రం గురించి. ఇప్పుడు యుగాలు 4 యుగాలు. ఇది తీసేయమ్మా, ఈ స్లైడ్ తీసేసేయి. ఇప్పుడు 4 యుగాలు: సత్యయుగము, త్రేతాయుగము, ద్వాపర యుగము, కలియుగం. సత్యయుగం లక్ష్మీనారాయణల పరిపాలన. కాలపరిమితి ఏమో 17,28,000 సంవత్సరాలు కాలపరిమితి. ధర్మం ఏమో 4 పాదాల మీద కూడా నడిచేది. అప్పుడు ఎవరు బ్యాడ్ హ్యాబిట్స్ కానీ లేకపోతే అబద్ధాలు చెప్పేవాళ్ళు కానీ
ఆ, అహంకారంతో ప్రవర్తించే వాళ్ళు కానీ ఉండేవాళ్ళు కాదు. ఒక పద్ధతిలో ధర్మం ప్రకారంగా వాళ్ళు జీవించేవాళ్ళు అనమాట. ఆ భగవంతుడిని గురువుని నమ్ముకుంటూ ఉండేవాళ్ళు. పెద్దవాళ్ళ మాట వినేవాళ్ళు. ఒక పద్ధతిలో జరిగేది ఆ సత్యయుగంలో. అందుకే 4 పాదాల మీద కూడా ధర్మం నడిచిందనమాట. తర్వాత ఆ లక్షణాలు ఏంటంటే శౌచ్యం, సత్యం, దయ, జ్ఞానం. శుభ్రత శౌచం అంటే. సత్యం, అబద్ధం ఆడేవాళ్ళు కాదు. దయ కలిగి ఉండేవాళ్ళు, హింసలు చేసేవాళ్ళు కాదు. తర్వాత జ్ఞానాన్ని కలిగి ఉండేవాళ్ళు. ఆ భగవద్గీత జ్ఞానాన్ని, ఆత్మ జ్ఞానాన్ని కలిగి ఉండేవాళ్ళు అనమాట. ఆత్మ అంటే ఏంటి, పరమాత్మ అంటే ఏంటి అనే విషయాన్ని తెలుసుకొని ఉండేవాళ్ళు అనమాట. వ్యసనాలు ఉండేవి కాదు వాళ్ళకి. ఈ యుగంలో ప్రజలు సద్గుణాలు, విజ్ఞానం ఇవన్నీ కూడా కలిగి ఉండేవాళ్ళు. వీళ్ళకి వ్యసనాలు ఏవి ఉండేది కాదు. ఆధ్యాత్మికంగా ఉండేవాళ్ళు. ఆ? అందుకని చెప్పినని ప్రభుపాదుల వారు ఆ యుగంలో ఏ విధంగా అయితే ఉందో ఆ నాలుగు ఆ నాలుగు ధర్మం ప్రకారంగా 4 పాదాలు మీద ధర్మం నడిచిందో అదే విధంగా మనకి ఇప్పుడు కూడా ఈ కలియుగంలో మొదటి పాదంలో ఉన్నాం మనం. మొదటి పాదం అంటే కలియుగంలో సత్యయుగం నడుస్తున్నది, గోల్డెన్ పీరియడ్ ఇది. ఈ సత్యయుగం నడుస్తున్నది, కలియుగంలో ఫస్ట్ పాదం. అంటే ఫస్ట్ యుగం సత్యయుగం కాబట్టి ఫస్ట్ పాదం. ఈ ఫస్ట్ పాదంలో 4 నియమాలు పెట్టారు మనకి. ఆ నియమాలను అనుసరించడం ద్వారా భగవద్గీత జ్ఞానాన్ని తెలుసుకోవడం ద్వారా భగవంతుడు అంటే ఏంటి, పరమాత్మ అంటే ఏంటి, ఆత్మ అంటే ఏంటి, భగవంతుడు అంటే ఏంటి, మనకి భగవంతుడికి ఉన్నటువంటి సంబంధం ఏంటి, ఈ విషయాలన్నీ తెలుసుకోవడం ద్వారా మన లక్ష్యాన్ని, మానవ జీవిత లక్ష్యాన్ని చేరుకోవాలి మనం. అందుకని ప్రభుపాదుల వారు ఇదంతా కూడా మనకి తేలికైన భాషలో భాష్యాలు రాస్తూ ప్రతి పుస్తకంలో కూడా మనకి జ్ఞానాన్ని అందించారనమాట మనకి. అది మనం తీసుకోవాలి, తీసుకొని మన జీవితాన్ని ధన్యం చేసుకోవాలి. అట్లా సత్యయుగంలో ఉండేదన్నమాట. 4 నియమాలు కూడా ఉండేవి. జీవితకాలం ఏమో 1,00,000 సంవత్సరాలు ఉండేది. 1,00,000 సంవత్సరాలు బతికేవాళ్ళు. ఎత్తేమో 32 అడుగులు ఉండేవాళ్ళు, 32 ఫీట్ హైట్ ఉండేవాళ్ళు. తర్వాత త్రేతాయుగం వచ్చేటప్పటికి రామచంద్రుల పరిపాలన, శ్రీరామచంద్రుడు పరిపాలించారు. అంటే సత్యయుగంలో తపస్సు చేసేవాళ్ళు ఎక్కువ ఇయర్స్ టుగెదర్ కూర్చుండేవాళ్ళు. తపస్సులో కూర్చుని వాళ్ళకి ఏదన్నా అవసరమైతే దానికి సంబంధించిన దాని గురించి తపస్సు చేసి ఆ తపస్సు ద్వారా వాళ్ళు ఫలితాన్ని పొందుతూ ఉండేవాళ్ళు సత్యయుగంలో. ఇక్కడ రాళ్ళవారి దగ్గరికి వచ్చేటప్పటికి యజ్ఞయాగాదులు చేసేవాళ్ళు అనమాట. అశ్వమేధ యాగము, పుత్రకామేష్టి యాగము, ప్రతిదానికి ఒక్కొక్క అవసరానికి ఒక్కొక్క యాగం. ఆ యాగాలు యజ్ఞాలు చేయటానికి కూడా ఋత్విక్కులు మంచి వాళ్ళు ఉండేవాళ్ళు, వాళ్ళ చేత చేయించేవాళ్ళు. ధనం ఉండేది, రాజులు వాటిన్నింటినీ కూడా నిర్వహించేవాళ్ళు. త్రేతాయుగం వచ్చేటప్పటికి అది శ్రావణ వారి పరిపాలన కదా. నెక్స్ట్ వామనుడు కూడా త్రేతాయుగంలోనే వచ్చారు. పరశురామ అవతారం త్రేతాయుగంలోనే వచ్చింది. ఈ యుగంలోనే వచ్చారనమాట. తర్వాత యజ్ఞం చేసేవాళ్ళు, ఇక్కడ యజ్ఞాలు చేసేవాళ్ళు, దీన్ని సిల్వర్ ఏజ్ అంటారు. తర్వాత కాల పరిమితి 12,96,000 సంవత్సరాలు. శౌచము, దయా, సత్యం, ధర్మం 3 పాదాల మీదకి వచ్చేసింది. అంటే అహింస చేయడం, అహింసా ప్రవృత్తిని అలవాటు చేసుకున్నారు ప్రజలు, అహింసను వదిలేశారు. శౌచము, దయా, సత్యం మాత్రమే ఉన్నాయి. తర్వాత ద్వాపర ఇది ఈ యుగంలో ఏంటంటే కాల పరిమితి 12,96,000 సంవత్సరాలు. ఎత్తేమో 21 అడుగులు. జీవితకాలమేమో 10,000 సంవత్సరాలు. అక్కడ 1,00,000 సంవత్సరాలు అయితే ఇక్కడ 10,000 అయిపోయింది. ఒక సున్నా ఎగిరిపోయింది. అంటే మన పద్ధతులు, మనం చేసే పద్ధతిని బట్టి, మనం అనుసరించే విధానాలని బట్టే మన జీవితం ఆయుష్ కూడా నిండి ఉంటుంది. ఆయుష్ కూడా పెరగటం, తగ్గటం అనేది జరుగుతుంది అనేది తెలుసుకోవాలి ఇక్కడ. 10,000 సంవత్సరాలు జీవించేవాళ్ళు త్రేతాయుగం వచ్చేటప్పటికి. ద్వాపర యుగం
ద్వాపర యుగం వచ్చేటప్పటికి శ్రీకృష్ణ భగవానుడు అవతరించారు. ద్వాపర యుగం వచ్చేటప్పటికి ఇంకా పూర్తిగా బ్రాహ్మణుల్ని, ఆవుల్ని, ఉమ్, వీటిని అందరినీ హింసించటం మొదలుపెట్టారు. నమో బ్రాహ్మణ్య రూపాయ గోబ్రాహ్మణ హితాయ చ జగద్హితాయ కృష్ణాయ గోవిందాయ నమో నమః. ఆ బ్రాహ్మల్ని, గోవుల్ని ఎప్పుడైతే హింసిస్తున్నారో మొత్తం మన ధర్మం క్షీణిస్తూ వచ్చింది. పూర్తిగా అధర్మం మొదలైంది. పూర్తిగా ఎక్కువైపోయింది అధర్మం. ఎక్కువైపోయేటప్పటికీ ఆ భగవంతుడు డైరెక్ట్గా అవతారం తీసుకుని వచ్చేసారు. భగవంతుడు వచ్చేసి ఈ ద్వాపర యుగంలో ఏంటంటే దేవాలయాలు నిర్మించటం అది చేసేవాళ్ళు. దేవాలయాలు, విగ్రహారాధన, దేవాలయాలు నిర్మించటం ఇదంతా కూడా ద్వాపర యుగంలో చేసేవాళ్ళు. కాల పరిమితి ఏమో 8,64,000 సంవత్సరాలు. జీవిత కాలమేమో 1000 సంవత్సరాలకి అయిపోయింది. మళ్ళీ ఒక సున్నా ఎగిరిపోయింది. 10,000 కాస్త 1000 అయిపోయింది. 1,10,000 అయింది. 10,000 ₹1000 అయింది. 1000 సంవత్సరాలు అయింది. ఆ 1000 సంవత్సరాలకి అయిన తర్వాత ధర్మం ఏమో 2 పాదాల మీదకి వచ్చేసింది. ఎత్తేమో 11 అడుగులు, ధర్మం 2 పాదాలు, దయా సత్యం మీదకి వచ్చేసినాయి. మానవులు వ్యసన పరులుగా మారిపోయారు. రాజ్యకాంక్ష, అసూయ, అహంకారము, ద్వేషము ఇవన్నీ కూడా పెరిగిపోయినాయి ఈ యుగంలో, ద్వాపర యుగంలో. కలియుగంలో చైతన్య మహాప్రభు ఆవిర్భవించారు. కలియుగంలో కాల పరిమితి ఏమో మనకి భాగవతంలో కూడా ఉంది. చైతన్య మహాప్రభు గౌరవర్ణంతో వస్తారు అని చెప్పినాను ఉంది మనకి. గౌరవర్ణం అంటే బంగారు వర్ణం. గౌరాంగ అని మనం ప్రార్థన చేస్తాం ఆయన్ని, చైతన్య మహాప్రభువుని. చైతన్య మహాప్రభు రావటం అవతారం తీసుకోవడం జరిగింది. కాల పరిమితి ఏమో 4,32,000 సంవత్సరాలు కలియుగం కాల పరిమితి. జీవితకాలం ఏమో 100 సంవత్సరాలు. 1000 నుంచి ఒక సున్నా ఎగిరిపోయి 100కి అయిపోయింది. 100 years, శతవర్షం. తర్వాత ఎత్తు 6 అడుగులు, మినిమం 6 అడుగుల్ని, 7 అడుగులు అట్లా ఉన్న వాళ్ళు తక్కువ ఉంటారు. మ్యాక్సిమం 6 feet ఉంటారు అనమాట జనాలందరూ కూడా. తర్వాత అదేంటంటే సత్యం. సత్యం పలికే వాళ్ళు మాత్రమే కొంతమంది ఉన్నారనమాట. తర్వాత నాది వాయిస్ వినిపిస్తోందా? అన్స్టేబుల్ కనెక్షన్ అని వస్తుంది ఇక్కడ. హరే కృష్ణ. క్లియర్గా ఉందా వాయిస్? ఎస్ మాతాజీ. ఓకే. కలహము, అజ్ఞానము, మత వైరుధ్యం, వ్యసనాలు కలియుగాంతంలో కలికి భగవానుడు. కలియుగం అంతమైపోతున్నది. మేము కలికి భగవాన్లు వచ్చాము, మేమే భగవాన్ అని చెప్పి ప్రకటించుకుంటున్నారు అందరూ కూడా. వాళ్ళందరూ భగవానులు కాదు. భగవాన్ అని వచ్చిన వాళ్ళు, భగవంతుడు ఆయన వచ్చారు, అవతరించారు కృష్ణ భగవానుడు. ఆ గోవర్ధనాన్ని చిటికెన వేల మీద ఎత్తి ఒక 7 రోజులు ఆ చిటికెన వేల మీదే నిలిపారు. అట్లా నిలపమని చెప్పి అడగాలి మనం. భగవాన్ నేను వచ్చాను అని ఎవరన్నా అంటే గనక ఆ చిటికెన వేల మీద నిలుపు గోవర్ధన పర్వతాన్ని అడగాలి. నేనే భగవాన్ అని ప్రతి వాళ్ళు వస్తున్నారు, జనాల్ని మోసం చేస్తున్నారు, భగవంతుడిని మర్చిపోయేట్టుగా చేస్తున్నారు. అది మనం తెలుసుకోవాలి. మన కాలాన్ని వృధా చేసుకోకూడదు అన్నమాట. ఒక మొక్క పెట్టినప్పుడు ఆ మొక్క పుష్పాలు, ఫలాలు అన్నీ కూడా దానంతట అది ఇలా ఇస్తూ ఉంటుందన్నమాట. మనం ఫలితాన్ని ఆశించక్కర్లా, దానంతట అదే ఫలితాలు వస్తూ ఉంటాయి. అట్లా ఇక్కడ చూడండి, గురు పరంపర మనకి ఇక్కడి నుంచి పరంపర ద్వారా మనకి ఇక్కడ ప్రభుపాదుల వారి దాకా వచ్చింది. మనది బ్రహ్మమధ్వ గౌడీ సాంప్రదాయం. మధ్వాచార్యుడి దగ్గర నుంచి వచ్చింది. ఆచార్యులు ఒకళ్ళ తర్వాత ఒకళ్ళు గురు పరంపర స్టార్ట్ అయిపోయింది అనమాట. గురు పరంపర ద్వారా మనం ఇప్పుడు ప్రభుపాదుల ద్వారా మనం ఆయన రాసిన భాష్యాలు అన్నింటిని ఆధారంగా మనం భగవద్గీతని చెప్పుకుంటున్నాం. నెక్స్ట్
ఇప్పుడు చూడరు గురు పరంపర బ్రహ్మ బ్రహ్మ మధ్వ గౌడీ సాంప్రదాయం మంది. అంటే ఈ బ్రహ్మగారి దగ్గర నుంచి మధ్వాచార్యుడి దగ్గరికి వచ్చింది. మధ్వాచార్యుడి దగ్గర నుంచి ఇంకా లైన్గా పరంపర ఒకళ్ళ తర్వాత ఒకళ్ళు ఒకళ్ళ తర్వాత ఒకళ్ళు గురువులు వచ్చారు. తర్వాత ఇది శ్రీ సాంప్రదాయం రామానుజాచార్యుడిది. శ్రీ సాంప్రదాయం. ఈ శ్రీ సాంప్రదాయంలో రామానుజాచార్యుల నుంచి ఇంకా ఆచార్యుల లైన్గా వాళ్ళ పరంపర మొదలై వాళ్ళ పరంపర జరుగుతూ ఉన్నది, కొనసాగుతూ ఉన్నది. ఇదేమో రుద్ర సాంప్రదాయం, లార్డ్ శివ రుద్ర సాంప్రదాయం. ఈ రుద్ర సాంప్రదాయానికి విష్ణుస్వామి, ఇది రాసుకోండి మీరు, మీకు క్విజ్లో అడుగుతారు. విష్ణుస్వామి, ఈ విష్ణుస్వామి ద్వారా ఆ గురు పరంపర మూవ్ అవుతూ ఉన్నదన్నమాట. ఇది కుమార సాంప్రదాయం, చతుష్కుమారులు. ఈ కుమార సాంప్రదాయం ఏంటంటే ఇక్కడ విష్ణుస్వామి తర్వాత నింబార్కాచార్య. ఈయన నింబార్కాచార్య ద్వారా గురు పరంపర కొనసాగుతూ ఉన్నది. ఈ నలుగురు కూడా మధ్వాచార్యుడు, మళ్ళా రామానుజాచార్యుడు, మళ్ళా విష్ణుస్వామి, నింబార్కాచార్యుడు, వీళ్ళందరి సాంప్రదాయాలు, ఈ 4 సాంప్రదాయాలు కూడా మనకి ఈ కృష్ణ భగవాను నుంచే వచ్చినాయి. కొంచెం అటు ఇటుగా అన్నీ కూడా ఒకటే పద్ధతి ఫాలో అవుతూ ఉంటారు. అందరికీ కూడా భగవంతుడే కృష్ణ భగవానుడే. హరే కృష్ణ. నెక్స్ట్ భగవంతుడు మరియు భగవద్విభూతుల జ్ఞానం, ఆత్మజ్ఞానం, మనకి భగవంతుడికి ఉన్న సంబంధ జ్ఞానం. నెక్స్ట్ అమ్మా. అర్జున ఉవాచ అపరం భవతో జన్మ పరం జన్మ వివస్వతః కథమేతద్విజానీయాం త్వమాదౌ ప్రోక్తవానితి. అర్జునుడు అడుగుతున్నారు అనమాట. సూర్యదేవుడు వివస్వానుడికి నీకంటే ముందుగా పుట్టాడు, మరి నువ్వు ఈ విద్యను అతనికి ప్రారంభంలోనే ఉపదేశించావు అంటే నేను దాన్ని ఎలా నమ్మేది, దాన్ని ఎలా అర్థం చేసుకోవాలి? ఎప్పటి నుంచో ఉన్నాడు కదా సూర్యుడు, నువ్వు ఇప్పుడిప్పుడు వచ్చినటువంటి వాడివి, నువ్వు ఎట్లా ఇచ్చావు సూర్యుడికి ఆ జ్ఞానాన్ని, ఎట్లా అర్థం చేసుకోవాలి నేను నిన్ను అని చెప్పినని అర్జునుడు ఈ డౌట్ అర్జునుడిది కాదు, మనందరికీ కూడా వస్తుంది. మనందరి కోసం కూడా భగవంతుడు అర్జునుడి ద్వారా చెప్తున్నారనమాట. నెక్స్ట్ అజోపి సన్ అవ్యయ ఆత్మా అజోపి సన్ అవ్యయ ఆత్మా భూతానామేశ్వరోపి సన్ ప్రకృతిని స్వామధిష్టాయ సంభవామ్యాత్మమాయయ. నేను పుట్టుక లేని వాడినైనను నాశం లేని వాడినైనను సమస్త ప్రాణులకు ప్రభువునై ఉండి కూడా ఆది అయిన దివ్య రూపంతో నేను ప్రతి యుగంలో అవతరిస్తూ ఉంటాను. ప్రతి యుగంలో కూడా నేను వస్తూ ఉంటాను. అంశ, ఆయన అంశ అనమాట, ఆ కృష్ణ భగవానుడి అంశ. లక్ష్మీనారాయణల పరిపాలన ఫస్ట్ యుగంలో, తర్వాత శ్రీరాముల వారు వచ్చారు, తర్వాత కృష్ణ భగవానుడు, ఆ తర్వాత మనకి చైతన్య మహాప్రభు వచ్చారు. వీళ్ళందరివి కూడా పరంపర అదేంటంటే ఆ భగవంతుడి అంశలు అనమాట. వీళ్ళంతా కూడా పూర్ణం ఎవరంటే కృష్ణ భగవానుడు. ఆ కృష్ణ భగవానుడి కానీ ఇక్కడ మాత్రం ద్వాపర యుగంలో డైరెక్ట్గా వచ్చేసారు. భగవంతుడే ఆయన రూపాన్ని, ఆయనే చతుర్భుజ రూపంలో వచ్చేసారు. ఆయన కనిపించారనమాట ప్రత్యక్షంగా వాళ్ళకి, వసుదేవుడికి, దేవికి. ఇట్లా ఏంటంటే నలుగురు కూడా రావటం జరిగింది. ఒక నెమలి, ఇప్పుడు రామ అవతారాల గురించి అడుగుతూ ఉంటాం. అడిగినప్పుడు ఒక నెమలి పింఛం ఉంటుంది, స్ట్రైట్గా పెట్టి చూపించినప్పుడు ఆ నెమలి పింఛం ఏంటి మనకి
పూర్ణంగా కనిపిస్తుంది. అది ఎట్లా ఉంది అన్నది తెలుస్తుంది మనకి. ఆ పూర్ణం ఏంటి అంటే కృష్ణ భగవానుడు. దాన్ని ఇంకో డైరెక్షన్లో పెడతాం, ఇంకో కలర్లో కనిపిస్తుంది. ఇంకో డైరెక్షన్లో పెడతాం, ఇంకో కలర్లో. కలర్స్ డిఫరెంట్ డిఫరెంట్గా కనిపిస్తాయి మనకి కదా. అలాగే ఆ డిఫరెంట్ డిఫరెంట్ కలర్స్గా కనిపించేదంతా డిఫరెంట్ డిఫరెంట్ అవతారాలు. ఆ యుగానికి సంబంధించి ఏ అవతారం రావాలి అంటే ఆ అవతారంలో భగవంతుడు రావటం జరిగింది. మత్స్య కూర్మ వరాహ నారసింహ, ఎప్పుడు ఏ అవతారంలో ఎప్పుడు ప్రకటితం అవ్వాలి అనే ఇది ఉంటే ఆ అవసరాన్ని బట్టి ఆ అవతారాన్ని తీసుకున్నారు భగవంతుడు. నెక్స్ట్ అమ్మా. శాశ్వతము మరియు జ్ఞాపకం, అచ్యుత, చ్యుతి లేనటువంటిది అనమాట కృష్ణ భగవానుడిది. భగవంతుడు మరియు జీవునికి మధ్య ఉన్నటువంటి పోలిక గురించి చెప్తున్నారు. శాశ్వతమైన వాడు కానీ గత జన్మలను మర్చిపోతాడు జీవాత్మ. తన పూర్వజన్మలో ఇప్పుడు మనం గుర్తుపెట్టుకోగలమా? పూర్వజన్మ ఏంటి అన్నది మనకి తెలియదు, నెక్స్ట్ వచ్చే జన్మ మనకి తెలియదు, కానీ భగవంతుడికి అన్నీ తెలుసు. స్వకల్పనతో అవతరిస్తారు. ఆయన ఎప్పుడు ఆత్మమాయ. ఆయన ఎప్పుడు మన ఈ దేహం లాంటిది కాదు ఆయనది. ఈ రక్తము మాంసము ఎముకలు ఇవన్నీ కూడా కాదు ఆ భగవంతుడిది. సచ్చిదానంద స్వరూపం అయింది. ఆయన ఎప్పుడు కూడా ఎప్పుడు ఎట్లా రావాలి, ఏ విధంగా రావాలి అన్న దాంట్లో ఆయన అవతరిస్తూ ఉంటారు. మనకేంటి, కర్మఫలం ఆధారంగా ఈ దేహం అనేది వస్తూ ఉంటుంది, తీసుకోవాలి తప్పకుండా. మనకి మనం చేసుకున్న కర్మని బట్టి నెక్స్ట్ జన్మ పంది జన్మ కుక్క జన్మ వచ్చింది అనుకోండి, అమ్మో నాకొద్దు పంది జన్మ కుక్క జన్మ అని చెప్పి అనుకోవడానికి, మనం అనడానికి కూడా మనకు గుర్తుండదు. దాంట్లోకి ఆ దేహంలోకి ప్రవేశిస్తుంది అనమాట సూక్ష్మ శరీరం, ఆత్మ రెండు కూడా దాంట్లో ప్రవేశిస్తాయి. ఆ విధంగా మన కర్మఫలంగా ఈ దేహాలు అనేవి ఏర్పడుతూ ఉంటాయి. ఆధ్యాత్మిక శరీరంలో అవతరిస్తారు. సచ్చితానంద స్వరూపం. ఆ విధంగా భగవంతుడి రూపం ఉంటుంది. భౌతిక శరీరం అంగీకరిస్తారు. భౌతికంగా మనకి అసత్తు, అచిత్తు, ఆనందం, నిరానందం. మనది శాశ్వతం కాదు, అసత్తు. అచిత్ చిత్వస్వరూపం కాదు, మనం ఆనంద స్వరూపం కాదు, నిరానందం. అట్లా మనకి భౌతిక శరీరం ఏర్పడుతుంది. తర్వాత శరీరానికి మరియు ఆత్మకి భేదం లేదు భగవంతుడిది. ఆత్మ శరీరాన్ని పొందుతుంది, స్థూల మరియు సూక్ష్మ శరీరాల్ని క్యారీ చేస్తుంది ఆత్మ. ఆత్మ కూడా ఆ స్థూల శరీరంలో ప్రవేశిస్తుంది సూక్ష్మ శరీరంతో పాటుగా. స్థూల శరీరం అంటే మన దేహం, ఈ దేహంలోకి ప్రవేశిస్తుంది అన్నమాట. ప్రతి జన్మ గుర్తుంటుంది భగవంతుడికి. పూర్వం ఎన్ని జన్మలు మనం ఎత్తాము అన్నది భగవంతుడికి తెలుసు. నెక్స్ట్ ఏంటి అన్నది కూడా భగవంతుడికి తెలుసు, కానీ మనకి తెలియదు. శరీరం మారుతుంది కాబట్టి మన గత జన్మను మర్చిపోతాడు. ఇప్పుడు మనకి ప్రపంచం ఎట్లా తయారైందంటే సాంబ్రాణి కడ్డీల దగ్గర నుంచి అన్నీ కూడా కలుషితమే. భగవంతుడి దగ్గర సాంబ్రాణి కడ్డీ వెలిగిస్తే ఊపిరాడదు, మనకి బ్రీదింగ్ ప్రాబ్లం వస్తుంది. అట్లా తయారయ్యారు. ప్రతి జన్మ గుర్తుంటుంది, శరీరం మారుతుంది కాబట్టి గత జన్మను మర్చిపోతాము. నెక్స్ట్ మా యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానం అధర్మస్య తదాత్మానం సృజామ్యహం. ఓ భరతవంశీయుడ, ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మం క్షీణించినో అధర్మం విస్తృతంగా పెరుగునో ఆ సమయంలో నేను స్వయంగా అవతరిస్తాను. అది ఇప్పుడు ప్రహ్లాద్ మహారాజు, ఆయన్ని విపరీతంగా కష్టపెడుతూ ఉంటే ఆ హిరణ్యకశిపుడు లాస్ట్కి ఇంకా ఆయన ఎన్ని వరాలు పొందుతాడంటే తపస్సు చేసి ఆయన హిరణ్యకశిపుడు ఆ వరాలన్నీ మృతి రాకుండా అమృతత్వం కోసం నన్నెవ్వరూ ఏమీ చంపలేరు అనే ధైర్యంతో అహంకారంతో తప్పులు చేస్తాడు. అంతా నేనే అంటాడు, భగవంతుడి గుర్తించడు. అందువల్ల
ఆ భక్తుడిని విపరీతంగా కష్టాలు పెడుతూ ఉంటాడు. కొడుకుని కుమారుడైనా సరే నానా కష్టాలు పెడతాడు, నానా విధాల హింసిస్తాడు. ఆ హింసని మొత్తము చూసి ఒక్కసారిగా నరసింహావతారంలో వచ్చేసి భగవంతుడు, ఇప్పుడు మనం తెలివిగల వాళ్ళం అనుకుంటాం, కానీ మన తెలివి ఎందుకు పనికిరాదు అనమాట భగవంతుడి ముందు. భగవంతుడు ఏ విధంగా ఎలా అవతరించాలి, ఏ విధంగా ఎవరిని రూపుమాపాలి అన్నది ఆయనకి తెలుసు. వచ్చేసారు నరసింహావతారం. ఈ అవతారం చూసేటప్పటికి ఆయనకి ఎక్కడ లేని భయం పుట్టింది హిరణ్యకశిపుడికి. అయ్యో, నేను కోరుకున్న వాటిల్లో ఇది లేదే, మృత్యువు రావద్దని కోరుకున్న దాంట్లో గడప ఆ దీంట్లో ఆ స్తంభంలో నుంచి వచ్చేసారు, కూర్చున్నారు అక్కడ. నఖాలు ఈ గోళ్ళు ఆయుధాలుగా చేసుకుని చీల్చేశారు హిరణ్యకశిపుడి. ఇతో నృసింహ పరతో నృసింహ నృసింహమాదిం శరణం ప్రపద్యే. నఖాలతో చీల్చేశారనమాట. అట్లా భగవంతుడు ఏ రూపంలో ఎక్కడ ఎట్లా అవతరించాలి, ఎట్లా రూపుమాపాలి అన్నది ఆయనకి తెలుసు. అధర్మాన్ని ఏ విధంగా రూపుమాపాలన్నది తెలుసు, ఏ విధంగా రావాలన్నది తెలుసు. ఆ సమయానికి ఆ విధంగా ఆయన అవతరిస్తూ ఉంటారన్నమాట. నెక్స్ట్, ఆ ధర్మం క్షీణించినప్పుడు అధర్మం పెరిగిపోతూ ఉంటుంది. అధర్మం పెరిగిపోయినప్పుడు భక్తులు, బ్రాహ్మణులు, ఆవులు ఇవన్నీ కూడా హింసింపబడతాయి. ఆ హింసింపబడేటప్పుడు వాళ్ళనందరినీ కూడా రక్షించటం కోసంగా భగవంతుడు అవతరిస్తారు. ధర్మాన్ని ప్రతిష్టాపించడం కోసంగా వస్తూ ఉంటారు భగవంతుడు. ఆ ధర్మ ప్రతిష్టాపనలో భాగమే ఈ భగవద్గీత కూడా. ఆ భగవద్గీతని బయటికి తీసుకొని వచ్చారు ఆ యుద్ధం సమయంలో. మొత్తం అంతా కూడా శాంతి స్థాపన కోసంగా వచ్చి ఆ యుద్ధం జరిగిన తర్వాత యుద్ధం సమయంలో ఈ భగవద్గీతని మనకి కలియుగంలో మనకి మానవులందరూ కూడా కలుషిత హృదయాలతో ఉంటారు. కలియుగంలో మతిమరుపు ఉంటుంది. సుమందో మందమతయో మందభాగ్యులై ఉంటారు, మందమతులై ఉంటారు. వీళ్ళందరినీ కూడా రక్షించడం కోసంగా భగవద్గీతని అర్జునుడి ద్వారా మనకి ప్రసాదించారనమాట భగవంతుడు. నెక్స్ట్ అమ్మా, భగవద్గీత అంటే భగవంతుడి వాణి. ఆ వాణిని మనం వినాలి, రోజు చదువుకోవాలి. ఆ భగవంతుడు ఏం చెప్పారన్నది వినాలి, తెలుసుకోవాలి. ప్రతి శ్లోకానికి అర్థం తెలుసుకోవాలి. చాలా భగవద్గీతలు వచ్చినాయి, కానీ మీరు ఇస్కాన్లో భగవద్గీత కొనుక్కుని దాంట్లో భాష్యాలు చదవండి. ఆ భాష్యంలో వివరించారు మన ప్రభుపాదులు వారు ఆ శ్లోకానికి అర్థాన్ని క్లియర్గా. ఈ శ్లోకానికి ఇదే అర్థము, దీన్ని మనం అన్వయించుకోవాలి మన జీవితంలో అన్నట్లుగా అంతా చక్కగా అర్థం అయ్యేట్టుగా చెప్పారు. మీరు ఇప్పుడు క్లాస్ కూడా వింటున్నారు కాబట్టి మీకు ఇంకా బాగా అర్థమవుతుంది. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. ప్రతి యుగంలో కూడా సాధువులను కాపాడడానికి, దుర్మార్గులను రక్షించడానికి, ధర్మసూత్రాలను తిరిగి స్థాపించడానికి ప్రతి యుగంలో కూడా నేను అవతరిస్తాను, ప్రతి యుగంలో కూడా వస్తాను నేను అని చెప్పి. పరిత్రాణాయ సాధునాం, సాధువులను రక్షించడానికి. వినాశాయత దుష్కృతాం, దుష్కృతులు ఎవరైతే దుర్మార్గులు ఉంటారో వాళ్ళని నాశనం చేయడానికి. ధర్మ సంస్థాపనార్థాయ, ధర్మాన్ని ప్రతిష్టాపన చేయడానికి. సంభవామి ప్రతి యుగే, ప్రతి యుగంలో కూడా ఆ భగవంతుడు అవతరిస్తూ ఉంటారు. ఇక్కడ చూడండి, కంసుడిని సంహరిస్తున్నారు ఇక్కడ. నెక్స్ట్, ఇక్కడ చతుర్భుజ రూపంలో దర్శనమిచ్చారు వసుదేవుడికి, యశోదమ్మ, ఈమె దేవికి. తర్వాత ద్విభుజ రూపంలోకి వచ్చేసారు. ద్విభుజ రూపంలోకి వచ్చేసిన తర్వాత ఆమె దేవి గర్భంలో నుంచి జన్మించారు. జన్మించిన తర్వాత ఈయన ఏం చేశారు, ఆ ఏర్పాటంతా కూడా చెప్పారు వసుదేవుడికి, ఈ విధంగా చేయి నువ్వు అని. పిల్లవాడిని తీసుకొని ఆయన నందవ్రజానికి వెళ్ళారు. నందవ్రజానికి వెళ్ళేటప్పుడు మొత్తం
ఆ జైల్లో ఉన్నారు కదా, ఆ జైలు తాళాలన్నీ విడివడిపోయినాయి. విడివడిపోయిన తర్వాత బయటికి వచ్చేసారు. అక్కడ ఉన్న భటులందరూ కూడా నిద్రలోకి వెళ్ళిపోయారు. వెళ్ళిపోతే ఆ పిల్లవాడిని తీసుకొని వెళ్తూ ఉంటే విపరీతమైన వర్షం. ఆ వర్షం వస్తూ ఉంటే వర్షపు నీళ్లు భగవంతుడి మీద పడకుండా ఆదిశేషుడు పడగలు పట్టాడు చూడండి ఇక్కడ. అనంతుడు. ఆ అనంతుడు ఏంటంటే ఎప్పుడెప్పుడు సేవ దొరుకుతుందా అని ఎదురు చూస్తూ ఉంటాడట. భగవంతుడి సేవ గొడుగు పట్టాడు. ఆ యమునా నది దారిచ్చింది. యమున మధ్యలో నుంచి నడుచుకుంటూ వెళ్ళారు నందవ్రజానికి. నందవ్రజానికి వెళ్ళి అక్కడ యశోదామాత దగ్గర ఒక పిల్లవాడు, ఒక ఆడపిల్ల, ఇద్దరు కమలలు జన్మించారు ఆమెకి. ఈ పిల్లవాడిని తీసుకెళ్ళి అక్కడ పడుకోబెట్టంగానే ఇద్దరు మగ పిల్లలు ఒకటిగా అయిపోయారు. ఒక పిల్లవాడుగా అయిపోయారు. అయిపోయిన తర్వాత ఆ యశోదామాత దగ్గర ఉన్నటువంటి పిల్లని తీసుకుని, ఆడపిల్లని ఇక్కడికి తీసుకొని వచ్చారు. చెరసాలలోకి తీసుకొని వచ్చి అక్కడ యాజ్ ఇట్ ఈజ్గా ఉన్నారు. ఆ పిల్ల ఏడవటం మొదలుపెట్టింది. ఏడుస్తూ ఉంటే అప్పుడు కంసుడు అష్టమ గర్భం వచ్చేసిందని చెప్పనని ఇంకా అదే నిద్ర కూడా పోడు ఆయన. అష్టమ గర్భం కోసం వెయిట్ చేస్తున్నాడు. వచ్చేసాడు. ఆ పిల్లని పైకి విసిరేస్తాడు అనమాట. పైకి విసిరేస్తే ఆ కత్తిని పెడితే ఆ కత్తి మీద పడి చచ్చిపోవాలి. పైకి విసిరేస్తే ఆ పిల్ల, ఆ పాప కత్తి మీద పడుతుంది. కత్తి మీద పడి చచ్చిపోవాలి ఆయన. ఇదనమాట ఏర్పాటు అది. కానీ పైకి విసిరేయగానే ఆ దుర్గాదేవిగా ఆమె దర్శనమిస్తుంది అనమాట. దర్శనమిచ్చి నువ్వు తొందరలోనే నీకు ఆయువు మూడింది కాబట్టి రెడీగా ఉండు అని చెప్పి అదృశ్యమైపోతుంది. ఇంకేముంది, పిల్లవాడు అష్టమ గర్భం వచ్చేసింది. ఇంకెక్కడున్నాడు పిల్లవాడు? వాడిని ఎక్కడుంటే అక్కడ వాడిని సంహరించాలని చెప్పనని రాక్షసులందరినీ ఒక్కొక్కళ్ళనే ప్రయోగించాడనమాట కంసుడు. నిద్ర కూడా పోకుండా ఆయన ఆ అష్టమ గర్భం కృష్ణ భగవానుడిని సంహరించటం కోసంగా ప్రయత్నం చేస్తాడు. లాస్ట్కి ఆయన మొదటికే రప్పించుకుంటాడు కృష్ణుడిని. రప్పించుకున్న తర్వాత కృష్ణ భగవానుడు ఆయన్ని సంహరించటం జరుగుతుంది. ఆ విధంగా భగవంతుడు ధర్మ ప్రతిష్టాపన కోసంగా అవతరిస్తూ ఉంటారు. నెక్స్ట్ జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. అర్జున, నా జన్మ కర్మాలు దివ్య స్వభావాన్ని దివ్యం అనేటువంటి విషయాన్ని తెలుసుకున్న వారు తమ దేహం విడిచిపెట్టిన తర్వాత తిరిగి ఈ భౌతిక జగత్తులో జన్మించరు. నా నిత్య శాశ్వత ధామానికే చేరుకుంటారు. అది శాశ్వత ధామానికి చేరుకుంటారు. నా జన్మ కర్మలు దివ్యమైనవి అని చెప్పినాను. ఎవరి అంటే ఆయన భగవంతుడు మనకి పరమాత్మ భగవంతుడు ఇద్దరు ఒకటే, కానీ అభేద తత్వం. భగవంతుడు ఉన్నాడు, లేడు, ఇద్దరు ఒకటే. ఉన్నాడు అనుకున్న వాళ్ళకి, భక్తి చేసుకున్న వాళ్ళకి ముక్తి లభిస్తుంది. లేడు అనుకున్న వాళ్ళకి రాక్షస జన్మ వాళ్ళది. మళ్ళీ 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 పుట్టుకలు తీసుకుంటూ వాళ్ళు రజోగుణంతో, వాళ్ళు భౌతికమైన కోరికలతో వాళ్ళు ఇదవుతూ అలాగే జీవితాన్ని గడుపుతూ ఉంటారనమాట. వీళ్ళకేమో భక్తులుగా, శుద్ధ భక్తులుగా మారిపోయి, ఎవరైతే నమ్ముతారో భగవంతుడిని, వాళ్ళు శుద్ధ భక్తులుగా మారిపోయి వాళ్ళు భగవంతుడి సేవలో నియుక్తులవుతారు. భగవద్ధామానికి చేరుకుంటారు. భగవంతుడితో సమానమైనటువంటి లక్షణాలను కలిగి ఉంటారనమాట వాళ్ళు. అలా ఆయన జన్మ కర్మలు దివ్యమైనవి అని తెలుసుకున్న వాళ్ళు దేహాన్ని విడిచిపెట్టిన తర్వాత ఆ భగవంతుడి ధామానికి చేరుకుంటారు. ఈ భౌతిక జగత్తులో ఇంకున్నారు వాళ్ళు. వాళ్ళకి మళ్ళీ జన్మ అనేది ఉండదు. చింతామణి ప్రకర సద్మ సుకల్ప వృక్ష లక్షావృతేషు సురభీం రభిపాలయంతం
లక్ష్మీ సహస్రశత సంభ్రమ సేవ్యమానం గోవిందం ఆదిపురుషం తమహం భజామి. చింతామణులు, ఆ చింతామణులతో నిండి ఉంటుందిట. అక్కడ ఏమి ఎలక్ట్రిసిటీ అవసరం లేదు. ఆ భగవంతుడి దేహం నుంచి వచ్చే కాంతితో ఆ చింతామణులు మెరుస్తూ ఉంటాయి. ఆ కాంతితో పూర్తిగా వెలుతురుతో ఉంటుంది అది, ఆ ధామం. చింతామణి ప్రకర సద్మసు కల్పవృక్ష, కల్పవృక్షాలు ఉంటాయి. ఏది కావాలంటే అది ఇచ్చే కల్పవృక్షాలు ఉంటాయి. కామధేనువులు ఉంటాయి. తర్వాత సహస్ర లక్ష్మలు సేవిస్తూ ఉంటారు ఆ భగవంతుడిని. ఏ సేవ దొరుకుతుంది నాకు అని చెప్పినని సహస్ర లక్ష్మలు సేవిస్తూ ఉంటారు. మనం అందరూ కూడా పురుషుడు అంటే భగవంతుడు ఒక్కడే, అందరూ కూడా స్త్రీలే. అందరూ కూడా ఆ సేవలో నియుక్తులవుతూ ఉంటారనమాట. భగవంతుడి సేవలో అక్కడ చింతామణి ధామంలో ఆ విధంగా ఉంటుంది ఆ ధామం. ఆ ధామంలోకి చేరుకున్న వాళ్ళకి మళ్ళీ జన్మ అనేది ఉండదు. భగవంతుడి సేవలోనే నియుక్తులై ఉంటారు. భగవంతుడి ఆదేశానికి, భగవంతుడి సేవ కోసం ఎదురు చూస్తూ ఆయనతో పాటుగా జీవితాన్ని గడుపుతూ ఉంటారు. వాళ్ళకి అసలు ఇంకా కోరికలు కూడా ఉండవు. ఆ స్టేజ్కి వెళ్ళిపోయిన తర్వాత కామధేను వస్తుందా, లేకపోతే కల్పవృక్షం వస్తుందా, లేకపోతే బంగారం నగలు వేసుకుందామా, లేకపోతే పెద్ద మాడలు కట్టుకుంది, ఇవన్నీ ఏమీ ఉండవు వాళ్ళకి. వాళ్ళకి ఉండేదల్లా ఏంటంటే మనసు నిండా కృష్ణుడు నిండి ఉంటాడు. ఆ కృష్ణ భగవానుడి సేవ, ఆ కృష్ణ భగవానుడిని ఆనందపరుద్దాం, ఆ ఆనందమే నా ఆనందం అన్నట్టుగా వాళ్ళు అక్కడ జీవిస్తూ ఉంటారు. పునర్జన్మ అనేది వాళ్ళకి ఉండదు. నెక్స్ట్, వీతరాగ భయ క్రోధ మన్మయా మాముపాశ్రితాః బహవో జ్ఞాన తపసా పూతా మద్భావమాగతాః. ఆసక్తి, భయము, క్రోధము నిండి ముక్తులై నాయందే సంపూర్ణముగా స్థితిలై ఉండి నన్నే ఆశ్రయించి ఎంతో మంది ఇంతకు పూర్వం నా యొక్క జ్ఞానంచే పవిత్రులైనారు. ఆ విధంగా వారందరూ నా దివ్య ప్రేమను పొందారు. మొత్తం అందరూ కూడా ఈ భయాన్ని, క్రోధాన్ని, ఆసక్తిని, ఆ ఇంద్రియాసక్తి అన్నీ కూడా వదిలేశారు. వాటన్నింటి నుంచి కూడా ఇంద్రియాల ప్రకోపించే దాని నుంచి, ఇంద్రియ తృప్తి నుంచి బయటపడిపోయినారు వాళ్ళు. ఇంద్రియాలని జయించగలిగారు. అంతఃకల్మషాన్ని పోగొట్టుకున్నారు పూర్తిగా. శుద్ధ భక్తులుగా మారారు. ఆ శుద్ధ భక్తులుగా ఎవరైతే మారారో వాళ్ళందరూ కూడా సంపూర్ణ స్థితులైనారట. సంపూర్ణమైనటువంటి స్థితికి చేరుకున్నారు. అంటే ఎప్పుడూ భగవంతుడిని దగ్గరగా ఉండటానికి ఆయన భగవంతుడినే ఆశ్రయించున్నారు. ఆ భగవంతుడి దగ్గరలో ఆశ్రయం పొంది ఉన్నారు. ఆ జ్ఞానంచే నా యొక్క జ్ఞానంచే పవిత్రులైనారు. ఆ భగవంతుడు అంటే ఏంటి అన్నది వాళ్ళకి తెలిసి ఆ జ్ఞానంతో పవిత్రులైన వాళ్ళు మాత్రమే ఆ భగవంతుడి ధామానికి చేరుకుని భగవంతుడి ఆశ్రయంలో ఉంటూ ఆ విధంగా వారందరూ పూర్తిగా నా ప్రేమని పొందుతూ ఉన్నారు అని చెప్పనని భగవంతుడు ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. నెక్స్ట్, ఎవరు కృష్ణుడికి దగ్గరగా అవుతారు అనే దాని గురించి చెప్పారనమాట. ఏ ధామాం ప్రపద్యంతే తాంస్తథైవ భజామ్యహం మమవర్త్మానువర్తంతే మనుష్యాః పార్థ సర్వసః. ఎవరు ఏ విధంగా నన్ను శరణుజొచ్చుతారో ఆ విధంగా వారిని నేను అనుగ్రహిస్తాను. అర్జున, అందరూ అన్ని విధాల నా మార్గాన్ని అనుసరిస్తారు. ఎవరు ఎవరు ఏ విధంగా సేవ చేయాలి అని అనుకుంటారో వాళ్ళకి అటువంటి సేవ లభిస్తుంది. అంటే వాళ్ళ అంతఃకల్మషాలన్నీ పోగొట్టుకుని వాళ్ళు ఆ భగవంతుడి సేవలో నియుక్తులు అయ్యేందుకు గాను వాళ్ళు ఆ మనసుని స్థిరం చేసుకున్న వాళ్ళకి ఆ సేవ లభిస్తుందిట. ఆ భగవంతుడి సేవ. నేను నీకు మంచి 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 పదార్థాలు వంట చేసి ప్రిపేర్ చేసి ప్రసాదాన్ని నివేదన చేయాలనుకుంటున్నాను కృష్ణ అని అనుకున్నాం అనుకోండి, ఆ సేవ లభిస్తుంది మనకి. అలంకారం చేయాలనుకుంటే అలంకార సేవ లభిస్తుంది మనకి. భగవంతుడిని అలంకరించే సేవ. ఎవరికి ఏ విధమైనటువంటి సేవలో నిష్ణాతులో వాళ్ళకి ఆ సేవ లభిస్తుంది. ఇస్కాన్లో టెంపుల్స్లో కిరీటం దగ్గర నుంచి తయారు చేస్తూ ఉంటారు భక్తులు.
ఆ భగవంతుడికి పెట్టే కిరీటాలు అవన్నీ కూడా వాళ్ళు తయారు చేసినవి. అక్కడ ఉంటారు. ఉండి అన్నింటిని పెట్టి స్వయంగా తయారు చేస్తారు. భగవంతుడి వస్త్రాలు శుభ్రం చేయటం, వస్త్రాలను ఇస్త్రీ చేయటం, ఆ? మళ్ళానేమో భగవంతుడికి అలంకారం చేయటం, రకరకాల పదార్థాలు నివేదనకి ప్రసాదానికి ప్రిపేర్ చేయటం. అంటే ఒక్కొక్క దాంట్లో ఒక్కొక్కళ్ళు ఆ సెక్షన్స్ అన్నమాట వెళ్ళిపోతూ ఉంటారు. దాంట్లో వాళ్ళ ఆ సేవ చేసి ఆ సేవలో వాళ్ళ తృప్తిని పొందుతూ ఉంటారనమాట. ఆనందాన్ని పొందుతూ ఉంటారు. అదే చెప్తున్నారు ఇక్కడ. అర్జున, అందరూ అన్ని విధాలా నా మార్గాన్ని అనుసరిస్తారు. అట్లా సేవ చేయటం ద్వారా ఆ భగవంతుడిని సంతోషపరచాలి. భగవంతుడి ఆనందమే మా ఆనందం, భగవంతుడి తృప్తే మా తృప్తి, భగవంతా భగవంతుడే. ఆ హృదయం నిండా భగవంతుడు నిండిపోతారు వాళ్ళకి. ఆ విధంగా వాళ్ళు ఆ భగవంతుడి సేవలో నియుక్తులైతారు. ఆయన మార్గాన్ని అనుసరిస్తారు. అంటే ఆ ధామానికి చేరుకునేందుకు ప్రిపేర్ అయిపోతూ ఉంటారు. నెక్స్ట్ మా కాంక్షతః కర్మణాం సిద్ధిం యజంతైహ దేవతాః క్షిప్రం హి మానుషీ లోకే సిద్ధిర్భవతి కర్మజా. ఈ లోకంలో జనులు కామ్యకర్మలలో విజయం కోరుకుంటారు. అందుకే వారు దేవతలను పూజిస్తారు. ఎందుకంటే భౌతిక ప్రతిఫలాలు త్వరగా సిద్ధిస్తాయి. భౌతికంగా మనం ఏదనుకున్నా సరే భగవంతుడు ఇచ్చేస్తూ ఉంటారనమాట మనకి. నాకు డబ్బు కావాలి, ధనం వచ్చేస్తుంది. నా కోరికలు ఇంత, ఇది చేసుకో, ఈ ఫలితం ఇది కావాలి అని కోరుకున్నాం, ఆ ఫలితం వచ్చేస్తూనే ఉంటుంది. మనం చేసుకున్న భక్తి మొత్తం వెళ్ళిపోతుంది అనమాట. వెళ్ళిపోయి ఆ ఫలితాన్ని ఇచ్చేస్తారు. అక్కడి నుంచి మళ్ళీ జీరో నుంచి మళ్ళీ మొదలవుతుంది, మళ్ళీ చేసుకోవాలి. ఆ ఫలితాలన్నీ కూడా దేవతలు, ఒక్కొక్క దేవత ఒక్కొక్క ఫలితాన్ని ఇవ్వడానికి మనకి ధర్మశాస్త్రంలో ఉందన్నమాట. ఆ శాస్త్రం ప్రకారంగా వేదాల్లో మనకి ఈ ఫలితానికి ఈ దేవతను పూజ చేయాలి, ఈ ఫలితానికి ఇది చేయాలి, ఈ ఫలితానికి ఇది చేయాలి అని చెప్పడం చెబుతూ ఉంటారు. ఒక చెట్టు ఉంది, ఒక వృక్షం ఉంది. ఆ వృక్షానికి మా బ్రాంచెస్ ఉన్నాయి. ఆ బ్రాంచెసే దేవతలు. ఆ బ్రాంచెస్ ఒక్కొక్క బ్రాంచ్, ఈ ఈ బ్రాంచ్లో ఒక రకమైన ఫలాలు, ఈ బ్రాంచ్లో ఒక రకమైన ఫలాలు, ఆ బ్రాంచ్ అట్లా కొమ్మలు, ఒక్కొక్క కొమ్మకి ఒక్కొక్క రకమైన ఫలం వస్తూ ఉంటుంది. ఆ ఫలం వరకు తృప్తి పడిపోయి మనము అక్కడ వరకే స్టాప్ అయిపోతున్నాం. ఆ చెట్టు మొదట్లో నీళ్లు పోయాలి. చెట్టు ఏది అంటే కృష్ణ భగవానుడు. ఆ కృష్ణ భగవానుడిని తృప్తిపరిచేదానికి ప్రయత్నం చేయాలి. ఆ కృష్ణ భగవానుడికి దగ్గర అయ్యేందుకు ప్రయత్నం చేయాలి. ఆయన్ని భగవంతుడి భక్తిలో మనం నియుక్తులైనప్పుడు ఈ దేవతలందరూ కూడా ఆయన అధీనంలో ఉంటారు కాబట్టి దేవతలందరూ కూడా తృప్తి పడతారు. ఆ చెట్టు మొదట్లో నీళ్లు పోస్తే చెట్టు ఒక్కటే కాదు కదా, మిగిలిన మొత్తం అన్ని ఆకులు కొమ్మలు అన్నీ కూడా ఫలవంతమవుతాయి కదా. అదేవిధంగా మనం ఆహారం తీసుకుంటాం, ఆహారం తీసుకుంటే పొట్టొక్కటే కాదు కదా, మొత్తం శరీరంలో అవయవాలన్నింటికీ కూడా ఆహారం సప్లై కాబడుతుంది కదా, శక్తి సప్లై అవుతుంది. అదేవిధంగా భగవంతుడికి సేవ చేయటం ద్వారా మిగిలిన దేవతలందరూ కూడా సంతృప్తి చెందుతారు. కాబట్టి భౌతిక ఫలాల్ని ఆశించకుండా మనము భగవంతుడి సేవలో నియుక్తులు కావాలి. ప్రతిఫలాలు త్వరగా సిద్ధిస్తాయి. ఇప్పుడు నాకు ఇది కావాలి, నేను 40 రోజులు చేస్తున్నాను నీకు దీక్ష అంటారు. ఆ 40 రోజులు చెప్పులు కూడా వేసుకోరు, చాలా నియమంగా చేస్తారు. చేసి ఆ 40 రోజులు అయిపోగానే మళ్ళీ ఎప్పుడు అయిపోతుందా అని ఎదురు చూస్తూ ఉంటారు. ఆ ఫలితం ఇచ్చేస్తారు భగవంతుడు. ఆ 40 రోజులు అయిపోగానే వాళ్ళు ఏం చేస్తారు, మళ్ళీ వాళ్ళ నిత్యకృత్యంలోకి అలవాట్లలో పడిపోతారు. మళ్ళీ అహింస చేయటం, మాంసాహారం భుజించటం, మళ్ళీ స్మోకింగ్, డ్రింకింగ్ ఇవన్నీ కూడా మళ్ళీ మొదలు పెట్టేస్తారు. వాటితో మళ్ళీ కర్మఫలాల్ని మనము పోగు చేసుకుంటున్నాం. మళ్ళీ మొత్తం కూడా మనము కలుషితం అయిపోతూ ఉన్నాం అనమాట. అట్లా కాకుండా ఇప్పుడు మనకి జీవితాంతం ఈ 4 నియమాలు అన్నది మనం తీసుకున్న తర్వాత జీవితం మొత్తం మనం దాన్ని తీసుకోవాలి. అది పద్ధతి అనమాట.
కృష్ణ భక్తులు ఆ విధంగా ఉంటారు. ఆ విధంగా ఉన్నప్పుడు మాత్రమే మనకి ఫలితం ఆశించకుండా మనం ఎప్పుడైతే భగవంతుని సేవిస్తూ ఉన్నామో అప్పుడు మాత్రమే భగవంతుడు మనల్ని మన వైపు తన కృపావర్షాన్ని కురిపిస్తారు. ఫలితం ఆశించకూడదు అంటే మన ఇంద్రియాలన్నింటినీ కూడా నిగ్రహించుకోగలగాలి. అంతఃకల్మషాన్ని మనము దూరం చేసుకోవాలి. నిష్కామ కర్మయోగం అన్నమాట. నిష్కామ కర్మయోగాన్ని ఆచరించాలి. ఆచరించటం ద్వారా అంతఃకల్మషాలన్నీ తొలగిపోతాయి. అప్పుడు మనము శ్రవణ కీర్తనాది నవవిధ భక్తి చేయటం ద్వారా మనము శుద్ధ భక్తుల సాంగత్యం లభిస్తుంది. శుద్ధ భక్తుల సాంగత్యము తర్వాత గురువు సాంగత్యం, గురువు తర్వాత భగవంతుడి ధామానికి, భగవంతుడి కృపకి పాత్రులు కాగలుగుతాం అన్నమాట. అదే కాంక్షత కర్మణం సిద్ధిం యజంత ఇహ దేవతాః. ఒక్కొక్క దేవతని పూజించి ఆ ఫలితాలు పొందుతూ ఉంటే జీవితం అయిపోతూ ఉంటుంది ఫలితాలతోనే. మనకి ఏమి మళ్ళీ అట్టిపెట్టుకోవటం అంటూ ఏమి ఉండదన్నమాట. మనకి పుణ్యం ఏది మిగలదు. పుణ్యం చేసినా పాపం చేసినా ఏది చేసినా సరే మళ్ళీ జన్మ లభిస్తుంది ఇక్కడ. పుణ్యపాపాలు ఏది వద్దు, నాకు నువ్వే కావాలి, నీ కృపావర్షం కురిపించిన ఆయన అని భగవంతుడి సేవ చేసుకోవాలి. నెక్స్ట్ చాతుర్వర్ణ్యం మయా సృష్టం గుణకర్మ విభాగసః తస్య కర్తారమపి మాం విద్యత్ కర్తారమవ్యయం. ప్రకృతి యొక్క 3 రీతులు మరియు వాటితో సంబంధం ఉన్న పని ప్రకారం మానవ సమాజంలోని 4 విభాగాలనాచే సృష్టించబడ్డాయి. నేను ఈ వ్యవస్థ యొక్క సృష్టికర్తను అయినప్పటికీ నేను మార్పు లేని వాడిని కనుక నన్ను అకర్తగా తెలుసుకోవాలి. మొత్తం సృష్టి నేనే చేశాను. ఎంత మొత్తం ఎన్ని భాండాలు, మొత్తం ఎన్ని వైకుంఠాలు అన్నీ కూడా భగవంతుడి సృష్టి. ఆ సృష్టిలో నుంచి మనదంతా భరతవర్షం, భరతఖండం, మేరోహో దక్షిణ దిగ్భాగే ఆ ఫలానా ప్రదేశము, ఎక్కడ ఆ పెద్ద భాండంలో నుంచి మనకి ఇంత చిన్న ప్లేస్లో ఉన్నాం మనం. అణువంత స్థలంలో ఉన్నాం. ఆ అణువంత స్థలాల్లో మనం ఉన్నప్పటికీ కూడా భగవంతుడి సేవలో నియుక్తులం అయ్యేందుకు ప్రయత్నం చేయాలి. 3 రీతులు మరియు మనకి ఇక్కడ ఏం చెప్తున్నారు, పని ప్రకారం మానవ సమాజంలో 4 విభాగాలు: బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర. ఈ 4 విభాగాలు ఉన్నాయి కదా. ఈ 4 విభాగాలు బ్రాహ్మణుడు చేసే పని బ్రాహ్మణుడు చేయాలి. సత్వగుణంలో ఉండాలి, శాస్త్రాధ్యయనం చేయాలి, అందరికీ శాస్త్రంలో ఏముంది చెప్పాలి, వాళ్ళందరినీ కూడా భగవంతుడికి దగ్గరగా తీసుకొని వెళ్ళాలి. అది ఈ బ్రాహ్మణుడు చేయాల్సిన పని. వేదాల్లో ఏముంది, ధర్మం ఏంటి, అన్నీ కూడా బ్రాహ్మణుడు చెప్పాలి. బ్రాహ్మణుడు ఏంటంటే ఆ మంత్రోపాసన ద్వారా మంత్రాలు, శాస్త్రాలు అన్నీ కూడా తెలుసుకొని ఉండాలి. తెలిసిన వాడయ్యుండి అందరికీ కూడా పరిపాలనా వ్యవస్థకి కూడా బ్రాహ్మణులు అవసరమయ్యేవాళ్ళు. రాజులకి వాళ్ళ సలహా తీసుకునేవాళ్ళు, రాజర్షులు వాళ్ళు. ఇప్పుడు ఏమీ లేదు, మొత్తం అంతా అయిపోయింది. ఎప్పుడైతే ఆ పరీక్షిత్ మహారాజుని శపించారో శృంగి, అప్పుడే అయిపోయింది అనమాట. అప్పటి నుంచి బ్రాహ్మణ ఇది క్షీణించడం మొదలైంది. ఆ మంత్రసిద్ధి లేదు, శుద్ధమైన మంత్ర శక్తి లేదు. ఎందుకంటే బ్రాహ్మణుల అలవాట్లు, బ్రాహ్మణుల పద్ధతులు అన్నీ వదిలేశారు. ఇక్కడ ఏం చెప్తున్నారు, బ్రాహ్మణుడు సమాజానికి మొత్తం తల లాంటి తల అనమాట బ్రాహ్మణుడు. ఆ తల లేకపోతే మొత్తం మొండే వేస్ట్. అదే ఇక్కడ క్షత్రియుడు మొత్తాన్ని కూడా రక్షించి శాంతి భద్రతల్ని కాపాడేవాడు క్షత్రియుడు. ఇక్కడ వైశ్యుడు ఏంటంటే గోరక్షణ, కృషి, వాణిజ్యం, మళ్ళీ వ్యవసాయం ఇవన్నీ కూడా చూసుకోవాల్సి వైశ్యుడు. శూద్రుడు ఏం చేయాలి, శూద్రుడు వీళ్ళందరికీ కూడా దృఢమైన వాళ్ళకి ఆ జ్ఞానం, ఆ బుద్ధి అనేది తక్కువగా ఉంటుంది. కాబట్టి వాళ్ళు ఏం చేస్తారు, వాళ్ళు వీళ్ళ ముగ్గురికి కూడా సహాయం చేస్తారు. అంటే ఈ వర్ణాలు అన్నవి ఏంటంటే మనకి కులాలు కాదు,
వర్ణాలంటే మనకి మన బుద్ధి ప్రకారంగా మనకు వచ్చినటువంటి వర్ణాలు. ఇప్పుడు పరశురాముడు పుట్టింది బ్రాహ్మణుడికి, కానీ పరశురాముడు క్షత్రియుడిగా మారిపోయాడు. క్షత్రియుడిగా మారిపోయి గండ్రగొడ్డలు పట్టుకుని మొత్తం రాజులందరినీ కూడా సంహరించాడు ఆయన. అదే ఈయన విశ్వామిత్రుడు బ్రహ్మర్షిగా మారాడు. ఆయన రాజు ఆయన, కానీ బ్రహ్మర్షిగా మారాడు. అట్లా ఆ గుణం ప్రకారంగా వాళ్ళకి వచ్చినటువంటిదే, కానీ వాళ్ళ వర్ణం కులం కాదు అనేది తెలుసుకోవాలి మనం. వాళ్ళ గుణాన్ని బట్టి మన గురుకులంలో గురువులు నిర్ణయిస్తారు, వీడు బ్రాహ్మణుడు, వీడు శూద్రుడు, వీడు వైశ్యుడు. వాళ్ళ గుణాన్ని బట్టి వాళ్ళకి వర్ణం అనేది ఇవ్వబడుతుంది. నేను ఈ వ్యవస్థ యొక్క సృష్టికర్త అయినప్పటికీ నేను మార్పు లేని వాడిని కనుక నన్ను కర్తగా తెలుసుకోవాలి. నేను ఎప్పటికీ ఒకే రకంగా సచ్చిదానంద స్వరూపం అన్నమాట. ఈ సృష్టి మొత్తం చేసినప్పటికీ కూడా నేను ఆ సృష్టి చేశాను, సృష్టికర్తను నేను అని చెప్పిననే ఇది నాకు లేదు అని చెప్తున్నారు అనమాట. ఈ మొత్తం వీళ్ళందరినీ కూడా సృష్టించిన వాడిని నేనే. ఈ వ్యవస్థనంతా కూడా వర్ణాశ్రమ వ్యవస్థ. నెక్స్ట్ మా కిం కర్మ కిమ కర్మేతి కవయో అప్యత్ర మోహితాః తత్తే కర్మ ప్రవక్ష్యామి యజ్ఞాత్వా మోక్షసే అశుభాత్. టైం అయిపోతుంది. కిం కర్మ కిమ కర్మేతి కవయోప్యత్ర మోహితాః తత్తే కర్మ ప్రవక్ష్యామి యజ్ఞాత్వా మోక్షసే అశుభాత్. కర్మ అంటే ఏంటి, అకర్మ అంటే ఏంటి అర్థం చేసుకోవటంలో వివేకవంతులు కూడా తికమక పడుతున్నారు. ఇప్పుడు నీకు నేను కర్మ రహస్యం గురించి వివరిస్తాను. దీన్ని తెలుసుకోవడం ద్వారా నీవు భౌతిక బంధాల నుంచి విడిపించుకోవచ్చు. ఈ అంతఃకల్మషం నుంచి బయటపడాలంటే మనము కర్మ అంటే ఏంటి, అకర్మ అంటే ఏంటి, వికర్మ అంటే ఏంటి అనేది తెలుసుకోవాలి అని భగవంతుడు చెప్తున్నారు అనమాట. నెక్స్ట్ మా ఇప్పుడు కర్మలు అనేవి శ్రీకృష్ణ భగవానుడిచే 3 రకాలుగా వర్ణీకరించబడ్డాయి. కర్మలు ఇంద్రియ నియంత్రణ మరియు చిత్తశుద్ధికి దోహదపడే విధంగా ఉండే శాస్త్రవీతమైన మంగళప్రదమైన పనులు. అంటే శాస్త్రవీతమైన పనులు శాస్త్రంలో ఏ విధంగా ఉందో ఆ విధంగా ధర్మం ప్రకారంగా మనల్ని మనము తీర్చిదిద్దుకోవాలన్నమాట. ఇప్పుడు కొన్ని సంస్కారాలు ఉన్నాయి. గర్భాధాన సంస్కారము, జన్మ సంస్కారము, జాతక సంస్కారము, ఇట్లా కొన్ని సంస్కారాలు 16 సంస్కారాలు ఉన్నాయి. ఆ సంస్కారాలన్నీ కూడా తెలుసుకోవాలి. ప్రతిదీ కూడా మనము అనుసరించాలి శాస్త్ర ప్రకారంగా. అవన్నీ కూడా శుద్ధ బ్రాహ్మణులు చెప్తారు, గురువులు చెప్తారు, అవన్నీ కూడా చేయాలి. ఓ పద్ధతి ప్రకారంగా జీవితాన్ని నడుపుకోవాలి. నిత్య కర్మలు, నైమిత్తిక కర్మలు ఇవన్నీ కూడా ఉన్నాయి. వాటన్నింటినీ కూడా ఆ కర్మలన్నీ కూడా చేయాలి. చేయటం ద్వారా మన జీవితాన్ని తీర్చిదిద్దుకోవాలన్నమాట. అవి కర్మలు. శాస్త్ర విహితమైనటువంటి కర్మల్ని ఆచరించాలి. ఆచరించడం ద్వారా మంగళప్రదమైన పనులు చేయగలుగుతాం మనం. ఆ తర్వాత మనకి అంతఃకల్మష శుద్ధి లభిస్తుంది. ఆ శాస్త్ర ప్రకారంగా ధర్మం ప్రకారంగా నడుచుకోవడం ద్వారా మనకి అంతఃకల్మష శుద్ధి జరుగుతుంది అన్నమాట. వికర్మలు అంటే ఏంటి? శాస్త్రాలచే నిషేధింపబడిన అశుభకరమైన పనులు. ఇవి హానికరమైనవి మరియు ఆత్మ అధోపతనానికి దారితీసేవి వికర్మలు అన్నమాట. వికర్మలు అంటే ఏంటి? శాస్త్ర ప్రకారంగా హింస చేయమని చెప్పల. మనసా వాచ కర్మణ మనము ఎవరిని హింసించకూడదు, మానసికంగా హింసించకూడదు. వాచ అంటే నాలిక ద్వారా, నాలిక ఇచ్చారు కదా అని అందరినీ ఇష్టం వచ్చినట్టుగా మాట్లాడకూడదు. కర్మణ పనుల ద్వారా కొట్టటము, చేతులతో హింసించటము, ఒక జీవిని హింసించటం, చంపటం, దాన్ని నాలిక రుచి కోసం దాన్ని చంపి దాన్ని తినడం, ఇవన్నీ కూడా వికర్మల కిందికి వస్తాయి. ఒక డాక్టర్ కత్తిని ఉపయోగిస్తే ఆ కత్తి, డాక్టర్ చేతిలో ఉన్న కత్తి దేనికి ఉపయోగపడుతుంది? ఒక జీవిని ప్రాణాన్ని రక్షించడానికి ఉపయోగపడుతుంది. అది కర్మ అవుతుంది. వికర్మ అంటే ఏంటి? ఒక దొంగ, గజ దొంగ ఆ కత్తినే ఉపయోగించి ఒకడిని హింసిస్తాడు, పొడి చేస్తాడు.
అది వికర్మ అవుతుంది. అకర్మ, అకర్మ అంటే ఫలాశక్తి ఉండకూడదు. ఫలాశక్తి, ఒక కర్మ చేసినప్పుడు ఆ కర్మకి ఇది చేస్తున్నాను నేను కాబట్టి నాకు ఇంత ఫలం కావాలి, ఇదిగో దేవుడా నాకు 1,00,00,000 ఇయ్యి, 1,00,00,000 ఇచ్చావంటే నీకు 10,000 హుండీలో వేస్తా, లంచం. ఫలాశక్తి అనమాట. ఆ ఫలాశక్తి లేకుండా చేయాలి, భగవంతుడి ప్రీతి కోసం చేయాలి ఏ పని చేసినా కూడా మనం. వీటికి కర్మ ప్రతిక్రియలు ఉండవు. ఆ ఫలాశక్తి ఎప్పుడైతే ఉండదో దానికి ఆ కర్మల మూలంగా వచ్చే ఫలితం ఉండదన్నమాట. ఆ బంధనంలో చిక్కుకుపోతాం, కర్మల మూలంగా ఫలితం. ఆ బంధనాల్లో చిక్కుకోకుండా ఉంటాం అన్నమాట. ఆ చిక్కుకోకుండా ఉండటం ద్వారా కర్మ ప్రతిక్రియలు ఉండవు కాబట్టి జీవాత్మను బంధింపవు, మనం ఫ్రీ అయిపోతాం అన్నమాట. ఫ్రీ బర్డ్, ఫ్రీ అయిపోయి మళ్ళీ జన్మ అనేది లేకుండా జైంట్ వీల్ ఎక్కే అవసరం ఉండదు. చక్కగా భగవంతుడి ధామానికి చేరుకోగలుగుతాం. భగవంతుడికి దగ్గరగా ఉండి భగవంతుడి శాశ్వతమైన సేవలో నియుక్తులం కాగలుగుతాం మనం. నెక్స్ట్ అమ్మా. అకర్మ అంటే భగవంతుడి సేవ. ఈ ఒక టెంపుల్కి వెళ్ళి సేవ చేసేటప్పుడు మనము ఫలితం ఆశించకూడదు, ఫలితం ఆశించకుండా చేసేది అకర్మ. కర్మ అంటే ఏంటంటే పుణ్యం చేసినా పాపం చేసినా దీనికి ఫలితం అనేది వస్తూ ఉంటుంది, ఇది కర్మ. వికర్మ అంటే ఇది, ఒక కత్తి తీసుకొని ఒక మనిషిని హింసించటం, మాటతో హింసించటం, మనసుని గాయం చేయటం, ఇవన్నీ కూడా వికర్మల కిందికి వస్తాయి. నెక్స్ట్, కృష్ణునికి మనకు మధ్య ఉన్న వ్యత్యాసం. మాయ నియంత్రించేవాడు కృష్ణుడు, కృష్ణుని రూపం శాశ్వతమైనది, మాయను నియంత్రిస్తారనమాట. ఆ మాయాదేవి ఆయన పాదాల దగ్గరే ఉంటుంది, ప్రకృతి మాయ. ఆ గుణాలన్నీ కంట్రోల్ చేయబడతాయి. 3 గుణాలు, త్రిగుణాలన్నింటికి కూడా రాహిత్యం వస్తుంది మనకి కృష్ణ సేవ చేసుకుంటే. ఎందుకంటే ఆ మాయను మొత్తం నియంత్రిస్తాడు ఆయన, ఆయన అధీనంలోనే ఉంటుంది యోగమాయ, మహామాయ. ఇక్కడ మనం మాయ చేత నియంత్రించబడతాం. మన శరీరం తాత్కాలికమైనది, మనం తాత్కాలికంగా కొన్ని సంవత్సరాలు ఆయుష్ ఉన్నంత కాలం ఉంటాం ఇక్కడ, తర్వాత మళ్ళీ ఇంకో జన్మ తీసుకోవాల్సి వస్తుంది. మాయ చేత నియంత్రించబడతాం, మన గుణాల ప్రభావం చూపిస్తూ ఉంటుంది. ఏంటంటే మనం చేసుకున్న కర్మలన్నీ ఉంటాయి కదా, మనం స్టోర్ చేసుకున్నవన్నీ ఆ కర్మల ప్రకారంగా జన్మ వస్తుంది, దాని ప్రకారంగానే గుణాలన్నీ కూడా వస్తాయి మనకి, సత్వగుణం, రజోగుణం, తమో గుణం. ఆ గుణాల చేత బద్ధులం అయిపోతాం. ఈ విధంగా సత్వగుణం, రజోగుణం, తమో గుణం, ఈ 3 సంఖ్యలలో మనము బంధింపబడతాము. మన జీవితము తాత్కాలికమైనది. నెక్స్ట్, తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానిన తత్వదర్శినః. ఒక గురువుని చేరి పరమ సత్యాన్ని నేర్చుకునుము, వినయంతో ఆయనను ప్రశ్నలు అడుగుతూ ఆయనకు సేవ చేయము. అటువంటి మహాత్ముడైన జ్ఞాని నీకు జ్ఞానోపదేశం చేయగలడు, ఎందుకంటే అతను స్వయంగా యథార్థాన్ని దర్శించినవాడు. ఒక గురువు దగ్గర చేరాలి. కృష్ణ భగవానుడు కూడా సాందీప మహాముని ఆయన దగ్గర ఆశ్రమంలో చేరారు. ఆశ్రమంలో చేరి ఆయన కూడా శిక్షణ తీసుకున్నారనమాట. ఈ విధంగా గురువు దగ్గర చేరి ఈ విధంగా శిక్షణ తీసుకోవాలి అని చెప్పి మనకు చూపించారు చేసి. అట్లా గురువు దగ్గర చేరి పరమ సత్యం, సత్యం ఏంటి, భగవంతుడు, పరమ సత్యం ఏంటి అన్నది నేర్చుకోవాలి, తెలుసుకోవాలి, ఆ జ్ఞానాన్ని పొందాలి. జ్ఞానాన్ని పొంది ఆ జ్ఞానం ద్వారా మనం భగవంతుని చేరుకునేందుకు ప్రయత్నం చేయాలి. ఆ గురువుని ఏదైనా చెప్పినప్పుడు, ఆ గురువుని నమ్ముకున్నప్పుడు వినయంతో ఆయన, మనకి ఏదైనా డౌట్స్ వచ్చినప్పుడు వినయంతో ప్రశ్నించాలి, సమయం పాలన చేయాలి, ఏ సమయంలో ఏది మాట్లాడాలి, ఏది అడగాలి, ఎట్లా ఉండాలి గురువుతో, ఇవన్నీ కూడా తెలుసుకొని ఉండాలన్నమాట. గురువుని ఏర్పాటు చేసుకున్నప్పుడు ఆ గురువు దగ్గర శుశ్రూష చేయాలి, సేవ చేయాలి. గురువు గారికి సేవ చేయటం ద్వారా ఆయన దగ్గర వినయంతో అడగాలి ప్రశ్నలు. మనకి తెలిసిన వాటిని గురువు గారిని టెస్ట్ చేయటం కోసంగా మనము ప్రయత్నం చేయము. మహాత్ముడైన జ్ఞాని ఆయన,
ఆ జ్ఞానం అంతా తెలుసుకొని ఉంటారు వాళ్ళు, మొత్తం శాస్త్రం తెలుసుకొని ఉంటారు, శాస్త్రాధ్యయనం చేస్తూ ఉంటారు ఎప్పుడు కూడా. అట్లాంటి గురువుల్ని మనము జాగ్రత్తగా ప్రవర్తించాలి వాళ్ళ దగ్గర. నీకు జ్ఞానోపదేశం చేయగలరు అలాంటి గురువులు. మనకి జ్ఞానం అంటే ఏంటి? ఆత్మజ్ఞానం, త్వంపురుష తత్పురుష ఐక్య జ్ఞానం, దీని గురించి మనకి తెలియజేస్తారనమాట. ఎందుకంటే అతను స్వయంగా యథార్థాన్ని దర్శించి, స్వయంగా యథార్థం అంటే ఏంటి, సత్యం అంటే ఏంటి, భగవంతుడు అంటే ఏంటి, ఆత్మ అంటే ఏంటి, పరమాత్మ అంటే ఏంటి, ఇవన్నీ కూడా ఆ గురువుకి తెలిసి ఉంటాయి అన్నమాట. స్వయంగా దర్శించినటువంటి వాడు కాబట్టి ఒక దారి ఉంటుంది. ఆ దారి తెలిసిన వ్యక్తి మనకి ఈ దోవ బాగుంటుంది వెళ్ళండి అని చెప్తారు. దారి తెలియదు, కొత్త వ్యక్తి, వాళ్ళు చెప్పగలరా? చెప్పలేరు. ఏమో ఇటు వెళ్తే బాగుంటుందేమో చూడండి అంటారు. అట్లా కాదు గురువు అంటే. గురువు అంటే అన్నీ కూడా తెలుసుకొని శాస్త్రాధ్యయనం చేసి ఆ జ్ఞానాన్ని పొంది ఉంటారు కాబట్టి మనల్ని సరైన పద్ధతిలో నడిపిస్తారన్నమాట గురువు. ఆయన్ని జాగ్రత్తగా వ్యవహరించాలి ఆయన దగ్గర. నెక్స్ట్ మా శ్రద్ధావాన్ లభతే జ్ఞానం తత్పర సంయతేంద్రియ జ్ఞానం లబ్ధ్వా పరాం శాంతి అచిరేణ అధిగచ్చతి. దివ్య జ్ఞాన తత్పరుడైన శ్రద్ధా విశ్వాసాలు కలవాడు, తమ మనోనేంద్రియాలను నియంత్రణ అభ్యాసం చేసిన వారు దివ్య ఆధ్యాత్మిక జ్ఞానాన్ని పొందుటకు అర్హుడగును. ఎందుకంటే ఇటువంటి శ్రేష్టమైన అలౌకిక జ్ఞానంతో వారు అతి త్వరగా శాశ్వతమైన పరమశాంతిని పొందుతారు. పరమశాంతి అంటే ఆ భగవంతుడికి దగ్గర కావటమే పరమశాంతి. ఎవరు దాన్ని సాధిస్తారనే దాని గురించి చెప్తున్నారు. దివ్య జ్ఞానం ఎవరైతే పొంది ఉంటారో ఆ శాస్త్రాధ్యయనం చేసిన ఆ గురువు మీద శ్రద్ధా విశ్వాసాలు కలిగి ఆయన చెప్పింది శ్రద్ధగా విని అవి అనుసరించడం ద్వారా ఇంద్రియాలను నియంత్రణ చేసుకోవటం, దాని గురించి అభ్యాసం చేయాలి. ఆ గురువు ఏదైతే చెప్పారో దాన్ని అభ్యాసం చేయాలి. అభ్యాసం చేయటం ద్వారా ఆధ్యాత్మిక జ్ఞానాన్ని పొందగలుగుతారు. భగవంతుడు అంటే ఏంటి, ఆత్మ అంటే ఏంటి అనే దాని గురించి ఒక జ్ఞానం అనేది పొందగలుగుతారు వాళ్ళు. ఆ పొందటం ద్వారా శ్రేష్టమైన అలౌకిక జ్ఞానంతో అతి త్వరగా శాశ్వతమైన ధామానికి చేరుకుంటారు. ఆ గురువు యొక్క సహాయంతోనే చేరుకోగలుగుతారు. ఇప్పుడు పక్షులు అన్నీ ఎగురుతూ ఉంటాయి ఆకాశంలో. ఒక పక్షి నిర్దేశం చూపిస్తూ ఉంటుందన్నమాట. ఆ పక్షులన్నీ దాని వెనకాల పోతూ ఉంటాయి. ఏదైనా ఒక పక్షి ఎగరలేక ఆగిపోయింది అనుకోండి, అదే స్పీడ్లో దాంతో పాటు వెళ్ళగలగాలి. వెళ్ళాలంటే ఏం చేయాలి? ప్రాక్టీస్తోనే ఆ ముందు పక్షితో వెళ్ళగలుగుతారు. ముందు వెళ్ళేది ఎవరు? గురువు. ఆ గురువుని అనుసరించాలంటే మనకి అంత శక్తి కావాలి. అంత శక్తి కావాలంటే ఏం చేయాలి? గురువు ఇచ్చినటువంటి జ్ఞానాన్ని మనం పొంది దాన్ని సాధన చేయాలి. సాధన చేయడం ద్వారా మాత్రమే మనం వెళ్ళగలుగుతాం. అందుకే 16 మాలలు జపం చేయండి అని చెప్పినని చెప్తున్నారు మనకి ప్రభుపాదుల వారు. హరే కృష్ణ నామం జపించండి అని. దాంట్లో మనము మన పవర్ని పెంచుకోవడం ద్వారా గురువు అనుసరిస్తారు. గురువుని అనుసరించగలుగుతాం మనం. గురువు వెళ్తూ ఉంటే ఆ గురువు ఈ దారి చూపిస్తే ఆ దారిలో మనం వెళ్ళగలుగుతాం. శాస్త్రం గురించి చెప్తారు. ఆ శాస్త్రాన్ని మనము మన జీవితంలో అప్లై చేసుకోవాలి. శాస్త్రం అంటే ఏంటి, జ్ఞానం ఏంటి, ఏ విధంగా పొందాలి, దీంట్లో తప్పేంటి ఒప్పేంటి, ఇవన్నీ కూడా గురువు ద్వారా పొందాలి. గురువు ద్వారా ఆ ఆదేశం వస్తుందన్నమాట. ఆ ఆదేశాలన్నీ కూడా పాటించాలి. పాటించడం ద్వారా మన జీవితాన్ని మనము ధన్యం చేసుకోవాలి. శాశ్వతమైన పరమశాంతిని పొందేందుకు అర్హులం కాగలుగుతాం అన్నమాట. నెక్స్ట్ మనం అగ్నశ్చ శ్రద్ధదానశ్చ సంశయాత్మా వినశ్యతి నాయం లోకోస్తి న పరో న సుఖం సంశయాత్మనః. జ్ఞానము విశ్వాసము రెండూ లేని వారు మరియు అవమానం పడే స్వభావం కలిగిన అనుమానం పడే స్వభావం కలిగిన వాడు భగవద్ జ్ఞానమును పొందలేరు. సందేహించే మనసు గల వారికి ఈ లోకంలో కానీ పరలోకంలో కానీ సుఖం ఉండదు. సందేహం, అనుమానపడుతూ ఉంటారు. ఆ అనుమానంతో ఉన్న వాళ్ళకి
ఈ లోకంలో సుఖం ఉండదు. మళ్ళీ వాళ్ళు ఎక్కడికి వెళ్తే అక్కడ సుఖం ఉండదు వాళ్ళకి. ఎందుకంటే అనుమానంతోనే జీవిస్తూ ఉంటారు. అనుమానంతో జీవించే వాళ్ళకి సుఖం ఉండదు అని చెప్తున్నారు. జ్ఞానం పొందాలి, తర్వాత విశ్వాసం ఉంచాలి. ఈ రెండు కూడా ముఖ్యమైనవి. నెక్స్ట్, తస్మాదజ్ఞాన సంభూతం హృత్స్థం జ్ఞానాసినాత్మనః చిత్వైనం సంశయం యోగం అతిష్టోత్తిష్ట భారత. అందువల్ల అజ్ఞానం నుండి మీ హృదయంలో తలెత్తిన సందేహాలను జ్ఞానాయుధం ద్వారా ఖండించు. ఓ భరతంశిస్తుడా, యోగాలో స్థితితోవై యుద్ధం చేయము. అజ్ఞానం, తస్మాత్ అజ్ఞాన సంభూతం. ఎవరైతే ఆ అజ్ఞానంలో ఉన్నారో, హృదయంలో తలెత్తిన సందేహాలు, ఆ సందేహాలే అజ్ఞానం. ఆ సందేహాలన్నీ నివృత్తి చేసుకోవాలి గురువు ద్వారా. నివృత్తి చేసుకొని శాస్త్రాధ్యయనం చేయాలి. శాస్త్రాధ్యయనం చేయటం ద్వారా భగవంతుడు అంటే ఏంటి అన్నది తెలుసుకోగలుగుతాం. ఆ తెలుసుకోవడం ద్వారా మనకు ఉన్నటువంటి ఆ జ్ఞానం ద్వారా అజ్ఞానాన్ని ఖండించాలి. ఆ శాస్త్రం ద్వారా దాన్ని కట్ చేసేసేయాలన్నమాట. ఖడ్గంతో, శాస్త్రం అనే జ్ఞానం అనే ఖడ్గంతో ఖండించాలి. ఖండించడం ద్వారా యోగాల స్థితులు, భక్తి యోగంలో స్థితులు అవ్వాలి. పూర్తిగా సంపూర్ణంగా మనం శరణాగతి పొందాలి భగవంతుడిని. పూర్తిగా సరెండర్ అయిపోవాలి. అప్పుడు మాత్రమే మనము భగవంతుడు చెప్పిన ఆదేశాన్ని పాటించి భగవంతుడి శాశ్వత ధామానికి చేరుకోగలుగుతాము. కాబట్టి నేను చెప్పింది విను, నువ్వు విని పూర్తిగా సరెండర్ అయిపో. నేను చెప్పినట్లు విను, యుద్ధం చేయలే అని చెప్పినని భగవంతుడు చెప్తున్నాను. ఈ సందేహాలు, మనసులో ఉన్న సందేహాలన్నీ పక్కన పెట్టు. పక్కన పెట్టేటి పూర్తిగా సరెండర్ అయిపో నాకని చెప్పి ఆయన అర్జునుడికి చెప్తున్నారు. అర్జునుడికి కాదు, మనకి చెప్తున్నారు. నెక్స్ట్, హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. ఇది షోడశకం నామ్నాం కలికల్మషనాశనం నాతపరతరూపాయ సర్వవేదేషు దుర్సితే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. సకల వేదాలన్నీ వెతికినా కలియుగ విషపూర్త ప్రభావాలను రూపుమాపటకు 16 పేర్లు కలిగిన ఈ హరే కృష్ణ మహామంత్రం జపం కన్నా కూడా వేరే తరుణోపాయం లేదనమాట. ఇప్పుడు వేరే మంత్రాలన్నీ ఉన్నాయి. ఇప్పుడు గాయత్రి మంత్రం ఓన్లీ బ్రాహ్మణులే జపించాలి. అది దానికి సమయాలు ఉంటాయి. ఆ సమయం పాలించాలి. ఒక గురువు ద్వారా దాన్ని పొందాలి. కొన్ని పద్ధతులు, నియమాలు ప్రతి మంత్రానికి కూడా ఉంటాయి. కానీ హరే కృష్ణ మంత్రం అదేంటండి, కలిసంతరణ ఉపనిషత్తుల్లో నుంచి వచ్చినటువంటి మంత్రం. ఇది సామాన్యమైంది కాదు. దీనికి ఎటువంటి నియమాలు లేవు. చక్కగా మనం జపం చేసుకోవడమే. ఆ కృష్ణనామాన్ని జపం చేయటం ద్వారా మన జీవితాన్ని ధన్యం చేసుకోవాలి. నెక్స్ట్, వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ హరే కృష్ణ. డౌట్స్ ఏమన్నా ఉంటే కనుక చెప్పండి.